ตอบคำถาม ที่เขาว่าระหว่างการให้ทานกับอุบาสกอุบาสิกาผู้ทรงฌาน กับการให้ทานกับหมู่เหล่าภิกษุ อันใดได้อานิสงส์มากกว่ากัน ให้ทานกับหมู่เหล่าภิกษุมีอานิสงส์มากกว่า เพราะหมู่เหล่าภิกษุทั้งหลายทำเพื่อสาธารณประโยชน์และสาธารณกุศลไปในโต และเนื่องโดยอำนาจแห่งพระรัตนตรัยนั้นด้วย ส่วนอุบาสกอุบาสิกาเป็นเรื่องเฉพาะบุคคล ทรงฌานเหมือนกัน ส่วนได้ฌานได้สมาบัติ 8 เหมือนกัน แต่ว่าประโยชน์ของเขานั้นเฉพาะตัว เป็นประโยชน์ส่วนตัว ส่วนให้ทานกับหมู่เหล่าภิกษุผู้ทรงฌาน ฌาน 4 หรือสมาบัติ 8 เหมือนกัน แต่อานิสงส์ต่างกันมาก เทียบกันไม่ได้พร้อม เทียบบ่ได้พร้อมเด้อ บ่แม่นธรรมดา ถ้าสิเทียบก็คือเพิ่นไล่มานั่นแหละ พระพุทธเจ้าเทียบให้ทานกับหมู่สัตว์เดรัจฉาน อานิสงส์ 1,000 จั่งซี้นะ ให้ทานกับสัตว์เดรัจฉาน อานิสงส์ 100 ให้ทานกับคนทุศีล 1,000 ให้ทานกับคนมีศีล 10,000 ให้ทานกับบุคคลผู้ทรงฌาน 100,000 บุคคลผู้ทรงฌาน ให้ทานกับ บัดนี้ โสดา สกิทาคา อนาคา จนถึงอรหันต์ แม่น 100 ครั้งเพิ่นก็เทียบเป็นลำดับ ลำดับ ลำดับไปเรื่อยๆ บัดนี้ให้ทานกับพระปัจเจกพุทธเจ้า 100 ครั้ง อานิสงส์ก็ยังไม่เท่าให้ทานกับพระพุทธเจ้าหนึ่งครั้ง ให้ทานกับพระพุทธเจ้า 100 ครั้ง อานิสงส์ยังไม่เท่าให้ทานกับพระสงฆ์เพียงหนึ่งครั้ง เข้าใจบ่บาดนี้ เพราะพระสงฆ์ในนามโดยมันก็ต้องสี่รูปขึ้นไป แม้นว่าเฮาสิให้เพียงแค่รูปเดียว แต่ว่าสงฆ์เหล่านั้นเป็นตัวแทนลับ เข้าใจบ่บาดนี้ เป็นตัวแทนลับของหมู่คณะสงฆ์ สงฆ์สี่รูปขึ้นไป นั่นแหละ ให้พระพุทธเจ้า แห่งอรหันต์หมู่ตัว บ่แต่ทรงฌานหมู่ตัว แม่นบ่ซั่น 100 ครั้งนี่ อานิสงส์ยังไม่เท่าให้กับหมู่เหล่าภิกษุสงฆ์แม้เพียงครั้งเดียว นั่นแหละ เปรียบเทียบเด้อ อานิสงส์ต่างหรือบ่ต่าง เพราะพระสงฆ์เป็นผู้สืบทอดพระธรรมคำสอนของพระศาสดา ซึ่งอายุยืนยาวนานกว่ากัน คือว่าพระพุทธเจ้าเฮาอายุ 80 ปี เห็นบ่ แต่ว่าผู้ทรงธรรมทรงวินัยมานี่ คือหมู่เหล่าภิกษุสงฆ์ ทรงมาได้นี่ 2,000 กว่าปีแล้วนี่ นี่เอาตามปัจจุบันนะจริงโลดนี่ เอาตามปัจจุบัน หรือในพุทธเจ้าปัจจุบันนี่โลด แม่นบ่ล่ะบาดนี้ นั่นแหละ ให้เทียบแบบนี้นะ เพิ่นก็ยังเว้าต่อไปอีกอยู่ แต่ว่าแม้นว่าให้ทานกับหมู่ภิกษุสงฆ์ สู้อีหยังละ เรียกว่าวิหารทานเพียงครั้งหนึ่งไม่ได้ ว่าไป ถ้าวิหารทานเพียงครั้งหนึ่ง ถ้าบ่มีภิกษุสงฆ์ไปอยู่นั่น ผู้ใดสิเฮ็ดวิหารทานได้ มันก็ต้องด้วยกันรวมกันตั๊ว แม่นบ่ล่ะ อยู่ซื่อๆ สิเฮ็ดให้ผู้ใดอยู่ ถ้าบ่มีภิกษุสงฆ์อยู่แหม เนาะ จั่งซั้นแล้ว มันก็นำกัน เพราะว่าวิหารทานนี่บ่ได้แปลว่ากุฏิหลังเดียวเด้ ทั้งธรณีสงฆ์นั้นด้วย จักบ่ล่ะ อยู่ร่วมในกันนั่นแหละ เพราะเป็นที่อยู่อาศัย บ่มีขี้ดินตั้งสิไปเฮ็ดไว้ไส เนาะ เฮ็ดไว้กลางอากาศมันก็เฮ็ดบ่ได้เด้ จั่งซั้นแหละ บาดนี้ อันนี้เว้าเรื่องอานิสงส์แห่งทานเด้อ แต่เว้าเรื่องอานิสงส์แห่งธรรมบัดนี้คือว่า มันสิให้ทานหยังเพียงใดก็ช่างเถิด แต่ว่าสู้เห็นอนิจจสัญญาแม้เพียงครั้งเดียวไม่ได้ เพียงชั่วขณะลัดข้อมือเดียว นะ บ่ทันเข้าใจดอก มันเป็นธรรมดาเด้ ลัดข้อมือเดียวนั่นนะ แต่ว่านี่พูดถึงเรื่องการให้ทานก่อนเนาะ พากันเข้าใจซะเด้อบัดนี้ นั่น บัดนี้เปรียบเทียบโดยบุคคล อังกูรเทพบุตร ให้ทานกับภิกษุสงฆ์ครั้งเดียวเท่านั้น เข้าใจบ่นี่ พอเขาสิ้นใจ เขานึกถึงทานที่เขาให้กับภิกษุสงฆ์องค์นั้น ไปเกิดมีแสงสว่างมากกว่าพระอินทร์ เข้าใจบ่บาดนี่ พระอินทร์องค์ปัจจุบันนี่แหละ บ่ได้ว่าองค์อื่นดอก พุ้นเมียก็สามพุ้น เดือดร้อนกูอีกแล้ว มื้อใดก็ประจานแต่กูอีกแล้วเนาะ ว่าอังกูลเทพบุตรเนี่ยให้ทานกับภิกษุสงฆ์องค์เดียว ครั้งเดียวพร้อม เพียงแค่หนึ่งทัพพี ขึ้นไปเลย แสงสว่างแห่งอังกูลเทพบุตร ทับแสงสว่างของพระอินทร์นั่นแหละ จึงมีการไปแย่งใส่บาตรพระกัสสปะนะ นี่ แล้วก็เลยว่า ให้ทานกับภิกษุสงฆ์ผู้ทรงฌานมีอานิสงส์มากกว่า ฌานเหมือนกัน ความสงบเหมือนกัน สมมุติว่าได้ฌาน 2 3 4 เหมือนกัน แต่ว่าอานิสงส์ของพระรัตนตรัยมันมากกว่า เพราะเป็นผู้สืบทอดพระพุทธศาสนา เป็นผู้ทรงธรรมทรงวินัย สืบทอดมา มันเลยยาวนานกว่ากันเด้อ อันนั้นเป็นเรื่องเฉพาะบุคคล เขาทำเฉพาะตัวเขาเอง เข้าใจบ่บาดนี่ อานิสงส์อันใดมากกว่า นั่นแหละ อานิสงส์นี่มากกว่า เพราะว่าหยัง เพิ่นก็สิได้ใช้ของที่ทานไปนั่นน่ะ สืบทอดศาสนาต่อไปนำ เป็นประโยชน์แด่หมู่เหล่าสรรพสัตว์ ทั้งที่เป็นมนุษย์และอมนุษย์ มนุษย์นี่แหละ พวกเฮานี่แหละ อมนุษย์ เดรัจฉานก็เอิ้นอมนุษย์ เปรตผีเทวดาอินทร์พรหมก็เอิ้นอมนุษย์ นั่นแหละ อานิสงส์มันมากหรือต่างกันแบบนั้น อันหนึ่งเป็นสาธารณะ อันหนึ่งเป็นเฉพาะบุคคล เข้าใจบ่ล่ะ นั่นแหละ จึงว่า บ่ว่าสิเป็นผู้ทรงฌานโดยบุคคล โดยอุบาสกอุบาสิกา ก็สามารถอุทิศบุญได้เหมือนกันเด้อ บาดนี้ที่เป็นหมู่เหล่าภิกษุสงฆ์บาดนี้ ทรงฌานเหมือนกัน แต่ว่ามันสิมีอานุภาพของพระรัตนตรัยส่งไปได้ไกลกว่า เข้าใจบ่ คิดออกแล้วบัดนี้ นั่นแหละ มันไกลกว่าอยู่ มันเป็นเฉพาะอันนั้น มันเป็นเฉพาะบุคคล อันนี้มันเป็นสาธารณประโยชน์ อันนี้เฮามาเปรียบเทียบ เปรียบเทียบคือ ถ้าสงฆ์องค์ใดองค์หนึ่งเพิ่นแสดงธรรม กับคนธรรมดาแสดงธรรม อันใดมันน่าเชื่อถือกว่ากัน แม่นบ่ล่ะ เว้าเรื่องนิพพานจั่งซี้ เอ้า ผู้นั้นก็ทรงฌานอยู่ คันพาลูกพาเมียไปซื้อของกับเขาในตลาดอยู่แหม แต่จุ้ยก็ทรงฌานได้คือกันเนาะ เจ้าก็สอนเรื่องนิพพานดูบัดนี้ เขาสิเชื่อเจ้าอยู่บ่ แต่จั่งซั้นแหล้ว เนี่ย จั่งซั้นแหละ ก็เรียกว่า ให้แก่ภิกษุสงฆ์ผู้ทรงฌานมีอานิสงส์มากกว่า มาก ตัวเขารักษาของสาธารณะ ผู้นั้นก็ถิ่มเฮือนบ่ทันได้อยู่แหม แม่นบ่ล่ะ นี่แล้วนี่พวกหมู่ภิกษุสงฆ์ทั้งหลายเหล่านี้ ถิ่มบ้านถิ่มเฮือนมาได้อยู่เด้ โดยรูปวัตถุ รูปธรรมเฮาก็เห็นอยู่นี่แหม เขาบ่ไปนอนเฝ้าเฮือนเด้ล่ะ อันนั้นยังมีความห่วงอยู่เฮือนอยู่ แม้นสิทรงก็เลยเนาะ ทรงก็บ่ทรงเบิดมื้อดอกนา อยู่ส่ำใดเดี๋ยวนี้เนาะ เว้าแม่นเต็มๆนี่แหละ นี่ส่ำใดเดี๋ยวนี้สิทรงได้เบิดมื้อบ่ ภิกษุสงฆ์ก็บ่ทรงเบิดมื้อ แต่ว่ามีส่วนที่เป็นสาธารณะ เป็นเครื่องหนุน จักบ่ล่ะบัดนี้ ส่วนที่เป็นสาธารณกุศลนี่เด้ เป็นเครื่องหนุน ยังประโยชน์ให้แด่หมู่เหล่าสรรพสัตว์ ทั้งที่เป็นมนุษย์และอมนุษย์ นี่แหละ มันต่างกันแบบนี้เด้อ มันกว้าง มันไกลกว่ากัน หมายถึงว่าตอบคำถามอันนี้นำ อันใดได้มากหรือบ่ได้มากก็ดี ถ้าสิเว้าเรื่องได้มาก ก็เลยตอบให้แบบนี้ บัดนี้เฮาเว้าเรื่องหมู่เหล่าภิกษุสงฆ์เฮาบัดนี้ หมู่เหล่าภิกษุสงฆ์ทั้งหลายที่บวชเข้ามาแล้วในพุทธศาสนานี้ อย่าคิดว่าตัวเองเป็นผู้วิเศษ อย่าคิดว่าทุกๆคนจะยอมเคารพนับถือ กระทำตาม บูชาหรือกระทำตาม เชื่อเราทั้งหมด ให้พวกเฮาอย่าประมาท อย่าเข้าใจว่าสิเป็นผู้วิเศษเด้อ ให้ทุกคนตั้งมั่นในสัมมาทิฏฐิ ให้ทุกคนจงรักษาพระวินัย เพราะพระวินัยก็เป็นเครื่องรักษาผู้บวชนั่นเอง อย่าเข้าใจว่าเจ้าของเป็นผู้วิเศษ เว้าหยังคนสิเชื่อเด้อ บ่แม่นเด้อ ซุมื้อนี้ เขาไม่ได้เคารพนับถือเรา ด้วยความจริงใจดอก เขาเคารพนับถือถ้ามีผลประโยชน์ แต่บ่แม่นความจริงใจ เขาจึงจะเข้ามาหาผลประโยชน์ เงิน ยศถาบรรดาศักดิ์ต่างๆ ต่างหากที่เขาเข้ามาเด้อ พวกเฮาบ่แม่นผู้วิเศษสิไปดลบันดาลทรัพย์สมบัติให้คนนั้นคนนี้ร่ำรวย พวกเฮาบ่แม่นผู้วิเศษสิไปต่ออายุให้ผู้ใดได้ ให้เขาอายุยืน บ่เจ็บไข้ได้ป่วย บ่แม่น เฮาบ่ได้เฮ็ดให้ผู้ใดมีความสุขและความทุกข์ได้ดอก สุขและทุกข์นั่นเขาเป็นผู้เฮ็ดเอาเอง นั่นแหละ เฮาบ่แม่นผู้สิไปรักษาโรคให้ผู้ใดบ่มีโรค ต่ออายุเขายืน ป้องกันให้เขาบ่เจ็บบ่ปวดบ่ป่วยบ่ตาย บ่ใช่ นั่นแหละ จั่งว่าพวกเฮานี่สำนึกสำเนียกในตนเอง เพราะเหตุแห่งความเสื่อมก็เรื่องอิทธิปาฏิหาริย์มันก็มีมาอยู่แล้ว เพราะคนสิเชื่ออิทธิปาฏิหาริย์ ซึ่งอิทธิปาฏิหาริย์ทั้งหลายตั้งแต่กี้ เหาะก็เหาะจริงๆ ได้จริงๆ การทำนายทายทักก็บ่แม่นทำนายโดยตำรา ย่อมเป็นโดยญาณ เข้าใจบ่ล่ะ เขาเจ้าบ่ได้ถามเด้วันเดือนปีเกิด สมัยตะกี้แม่นบ่ล่ะ เว้าไปเลย เนี่ย บ่ถามวันเดือนปีเกิด เจ้าเกิดเดือนใด ปีใด วันที่เท่าใด เวลาเท่าใด นักขัตฤกษ์นั้นนั่นนี่ บ่มี มีแต่เว้าไปเลย ซึ่งพระปิ่นโทน ที่เป็นต้นบัญญัติบ่ให้แสดงฤทธิ์แม่นบ่ล่ะ เหาะก็เหาะอีหลี เหาะไปเอาบาตร เศรษฐีมันบ่เชื่อว่ามีพระอรหันต์ในโลก ก็เลยเอาไม้ไผ่สามลำต่อกัน แล้วก็เอาบาตรไม้จันทน์ห้อยไว้ ถ้าผู้ใดเป็นอรหันต์ให้เหาะไปเอา จั่งซั้นแล้ว นั่นแหละ เพิ่นก็เหาะไปเอา แต่ว่าเหาะไปเอาเพื่อหยัง เพิ่นก็มีในจิตเจตนาอย่างหนึ่งที่ว่านั่นคือ อยากให้เขาเข้ามาเคารพนับถือ หนึ่ง แล้วก็ทำเพื่อวัตถุ สอง เห็นบ่ล่ะ นั่นแหละ พุทธเจ้าให้ทุกคน คนผู้ใดก็ช่าง ให้เคารพนับถือโดยตัวของเขาเอง ให้เขารู้แจ้งเห็นจริงตามความเป็นจริงของเขาเอง เพิ่นบ่ได้เฮ็ดเพื่อว่าจะให้บุคคลเขา จะทำเพื่อลบล้างลัทธิใดลัทธิหนึ่งก็ไม่ใช่ จะทำเพื่อให้ศีลบริสุทธิ์ก็ไม่ใช่ จะทำเพื่ออานิสงส์หลายอย่างในเรื่องก็ไม่ใช่ จื่อบ่ได้ ทำเพื่อให้เกิดลาภสักการะก็ไม่ใช่ ทำเพื่อล้มล้างลัทธิใดลัทธิหนึ่งก็ไม่ใช่ แต่เพิ่นก็ทำเพื่อให้คนมาเคารพนับถือ โดยอาศัยนิมิตคือบาตรตัวนั้น แม่นบ่ล่ะ แต่นั่นก็เป็นเหตุให้พระพุทธเจ้าได้เปิดความจริงว่า ต่อไปนี้คนทั้งหลายจะไม่เคารพบูชา ไม่ยินดีกระทำตามความเป็นจริง คนที่อาศัยเฉพาะสิ่งที่เป็นอิทธิปาฏิหาริย์ เวลาเขาเจ็บไข้ได้ป่วย เอามือจับพึ่มหาย เข้าใจบ่ล่ะ เป่าเพี้ยงหาย ถ้าภิกษุองค์นั้นตายไปเด เขาจะช่วยเหลือตัวเองได้หรือไม่ และยังโทษให้เกิดยังกว้างขวางกับหมู่เหล่าภิกษุอื่นๆ อื่นๆ กว้างขวางออกไปนี่นะ ตอนนี้ผู้เพิ่นบ่มีฤทธิ์บ่มีเดชก็มี คือสุขวิปัสสกะนี่ อรหันต์ประเภทนี้หลายอยู่เด้ เยอะมากๆ บ่มีฤทธิ์บ่มีเดช บ่เห็นสวรรค์แล้วเห็นนรกนำไผ บ่มีตาทิพย์หูทิพย์เนาะ บ่เสกนั่นเสกนี่ ล่องหนหายโต เหาะเหินเดินอากาศ บ่ได้ นั่นแหละจึงเป็นเหตุให้หมู่เหล่าภิกษุทั้งหลาย ยังเพื่อนภิกษุทั้งหลายเนี่ยให้ลำบากด้วยอาหาร แล้วมันก็สิเกิดหลายกรณีเกิดขึ้น โดยการตำหนิติเตือนว่า ชักจูงมาหาแต่ผู้มีฤทธิ์ นะบ่ล่ะ ก็เลยลำบากด้วยภิกษาหารมั่ง ลำบากด้วยที่อยู่อาศัย ลำบากหลายๆ อย่าง แล้วคนก็สิแยกเป็นสองฝักสองฝ่าย โดยการอ้างครูอาจารย์ นี่ โอ้ มันเยอะแยะ อันที่เพิ่นเว้าไว้นั่นนะ เพิ่นก็เลยห้าม ต่อไปคนจะไม่บูชาความจริง บูชาแปลว่ายินดีกระทำตาม ด้วยความเคารพนับถือ คล้อยตาม เห็นตามเด้ คำว่าบูชาแปลว่าจังซี่เด้อ เขาจะบูชาเพียงแค่อิทธิปาฏิหาริย์เท่านั้น บูชาก็คือ เขาเฮ็ดตามกิเลสเขา แม่นบ่ล่ะ เขาสิบ่หาเรื่องละกิเลสของเจ้าของเลย เกิดหยังขึ้น เกิดหยังขึ้น ก็สิไปให้แต่ผู้ทรงฤทธิ์นั่นแหละ เป่าเพี้ยง เซาเจ็บหัว เป่าเพี้ยง กระดูกข้อต่อแตก จอดกันเลย จังซี่นา ผู้ใดป่วยเป่าเพี้ยงจั่งซี้นะ เขาเลยบ่ได้ความจริง ไม่ได้เห็นความจริง เกิดเป็นทุกข์ แก่เป็นทุกข์ ความไม่สบายนี่ เจ็บป่วยเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่ง แล้วไม่ได้ดังใจเป็นทุกข์ นั่นบ่ล่ะ เขาสิบ่เห็นตรงนี้ เนี่ย นั่นแหละ ที่จริงเฮ็ดได้เด้ แต่เพิ่นบ่เฮ็ด พระพุทธเจ้าครั้งที่หนึ่งอยู่แล้ว เพิ่นคือบ่เฮ็ดซั่น เพิ่นก็ปวดหัวเป็นประจำอยู่ ปวดหลังเป็นประจำอยู่ แม่นบ่ แต่ว่าเพิ่นเป็นหยังคือบ่เฮ็ดเอาเอง แล้วมันมีเรื่องที่ลึกลับซับซ้อนเข้าไปอีกที่เฮาก็บ่ฮู้ อจินไตยของวิสัยของผู้ได้ฌาน เจ็บปวดก็เฮ็ดให้เจ้าของหายเจ็บปวดได้ เป็นหยังสิบ่ได้บาดนี้ แม่นบ่ล่ะ แต่ว่าพระองค์ไม่ทำ เพราะต้องการรักษาความจริง หวังเพื่อประโยชน์แด่หมู่สัตว์ทั้งหลายไปในภายภาคหน้า สัตว์ทั้งหลายจะได้เห็นความจริง และสัตว์ทั้งหลายเหล่านั้นจะได้รู้จักคำว่าพึ่งตัวเองตามความจริง จึงเรียกว่าพึ่งตนพึ่งธรรม บ่ได้พึ่งบุคคลผู้อื่น แม่นบ่ล่ะ ก็จั่งซั่นแหล้ว ที่จริงเพิ่นปวดหัวมันเฮ็ดเอาเองเซาก็ได้ ปวดหัวเป็นประจำมั่ง ปวดหลังเป็นบางครั้งมั่ง หรือเทวทัตกิ้งหินใส่ แม่นบ่ล่ะ ไปถืกสะเก็ดหินบักใหญ่ เฮาผู้มือนี่แหละ เด่นใส่หลังตีนเพิ่น บูม เรียกว่าเป็นฝีเป็นหนองขึ้นกับหม่องเลยนั่นแหม เคยเป็นบ่ผู้ใดแบบนั้น เป็นเด้เฮาเนี่ย ทุบเขียวขึ้นกับหม่องเลยนั่นนะ เป็นหนองขึ้นกับหม่องเลยก็เป็นเด้ นั่นซั่นแหล้ว เพิ่นแค่เอามือลูบจั่งซี้ก็ได้ เฮ็ดบ่ให้เจ้าของเจ็บก็ได้ แต่ว่าเพิ่นบ่เฮ็ด เพราะเพิ่นเคารพธรรม พุทธเจ้านี่เคารพธรรม บ่ได้เคารพอย่างอื่น เข้าใจบ่ล่ะ บ่มีบุคคลใดที่พระองค์สมควรสิไปกราบไหว้เด้ แม่นบ่ซั่น แล้วเพิ่นกราบไหว้ เพิ่นก็กราบไหว้ธรรมครับ เวลาเพิ่นระลึกนึกถึงบทธรรมต่างๆ เพิ่นสิระลึกเกี่ยวกับว่า เพราะสิ่งนี้มี สิ่งนี้จึงมี อันนี้เกิดขึ้นเนาะ จึงมีเหตุมีปัจจัยให้หนุนเนื่องกันเป็นแบบนี้แบบนี้เนาะ เพิ่นบ่ได้ท่องแต่อันเดียวเด้ เพิ่นบ่ได้ท่องแต่อิมัสมิงสติอิทังโหติเด้ เพิ่นบ่ได้ท่องอันนี้เด้ นั่นเป็นคำบอกว่า เพราะสิ่งนี้มี อันใดมี เพิ่นให้ขุดค้นเข้าไปหาสาเหตุมัน เพราะอันนี้มี เพราะมีความคิดแบบนี้ ยึดติดในสิ่งดีแบบนี้ สิ่งเลวบ่ยึดติดมันก็ได้มาเอง อ๋อ อันนี้เป็นความเข้าใจผิดคิดว่า นี่ ปฏิจจสมุปบาทคักๆ เลย เข้าใจว่าล่ะนี่ จั่งซั่นแหละ มันเป็นตัวอย่างหนึ่งเด้นี่ นั่นแหละ ซุมื้อนี้เป็นฤทธิ์แบบใด ฤทธิ์ขี้ตั๋วเนาะ รุ่นรวยพันล้านจั่งซี้ มันสิทุกข์มาแม่กระทั่งใด คนทุกข์เต็มบ้านเต็มเมือง คนบ่มีเงินมีทอง บ่มีอยู่มีกินเต็มบ้านเต็มเมืองอยู่ ผู้ใดมันก็ขอเป็นเบิดตั๊ว จั่งซั่นแหล้ว เลยเป็นทุพภาษิต กล่าวคำบ่จริงก็แล้วกันนะ พวกนั้นขี้ตั๋วเอา อธิษฐานเอาเด้อ เฮ็ดเอาเด้อ แล้วก็ปั้นรูปท้าวเวสสุวรรณ ไปอ้างท้าวเวสสุวรรณมาอีก ว่าเพิ่นสิดลบันดาลคุ้มครองนั่นนี่ โอ้ย สิไปคุ้มครองอิหยังได้ ถ้าเจ้าของบ่มีบุญเอง แม่นบ่ล่ะ ถ้าเฮาทำบุญทำกุศลสั่งสมเอาไว้ มันเกิดกลายเป็นบุญญาฤทธิ์เอง บ่ต้องไปเอิ้นไผมาเอง นี่แหละเฮาจึงมั่นใจในธรรม นี่เฮาก็เคารพธรรม เป็นธรรมเจดีย์เด้ เฮาก็ดี เฮานี่ยอมหัก ยอมแตก และยอมตาย แต่ว่าบ่ยอมอ่อนน้อมให้พวกอธรรมเด้ เฮาบ่ได้สนใจเด้ เฮ็ดจั่งใดก็ตายอยู่นะ คือบ่ตายเป็นตัวอย่างให้คนเบิ่ง แม่นแล้วบ่เฮ็ดนำเขาว่าซั่น บ่เฮ็ดมันก็ตายอยู่แล้ว ตายแม่น เพราะว่าเฮ็ดตามความจริงโลด เป็นหยังเนาะ แล้วเฮานี่ถือธรรมเจดีย์อยู่แล้ว เป็นธรรมเจดีย์อยู่แล้ว บ่สนไผล่ะ ตายแม่งคือเก่าล่ะ เอา บางมันโสด อันผู้เฮ็ดนำเขาก็ตายคือเก่าอยู่แหมเนาะ จั่งซั่นเด้ จึงบอกว่า ยอมหัก ยอมแตก และยอมตาย แต่ว่าบ่ยอมกิเลสไผ เพราะการทำตามกิเลสผู้อื่น คือการทำตามกิเลสเรา เข้าใจบ่นี่ ทำตามตัณหาอุปาทานเจ้าของ ย้านเขาบ่เคารพนับถือ ย้านบ่ได้ตามที่เจ้าของตั้งไว้ นี่ เห็นบ่ล่ะ ก็จั่งซั่นตั๊ว ก็แท้งได้เฮ็ดมาตามกิเลสตั๊วนั่นน่ะ มันสิได้หรือบ่ได้ก็แล้วแต่มันสิเป็นไปตั๊ว คือการสร้างวัดเฮานี่แหละ แล้วแต่มันสิเป็นไปเด้ สร้างมาหลาย มันล้นมาได้หม่องใดก็ดี นั่นแหละ ได้บ่ได้ก็ซ่าง นี่คือการฝึกให้บุคคลทั้งหลายให้เข้าใจ ฝึกให้ทุกคนได้ความจริง บ่ซั่นสิเน้นสัจจะเด้อ สัจจะเด้อ บ่ แม่นบ่ล่ะ การเว้าตามความเป็นจริงนี่ มันบ่ได้คิดคำใหม่เด้ 10 ปีที่แล้วมาเว้าเดี๋ยวนี้ก็เว้าอันเก่า คำเว้าหน้ากับคำเว้าหลังก็ตรงกัน คำเว้าหน้านี่ คำพูดหน้านี่ ตั้งแต่ 20 ปีที่แล้ว กับคำพูดหลังเดี๋ยวนี้ ปัจจุบันนี้ตรงกัน บ่ต้องไปคิดหาคำเว้าใหม่ แต่ว่าคนที่บ่มีสัจจะนั่น แม่นเว้ามื้อวานกับเว้ามื้อนี้ก็บ่ตรงกันเด้ สิไปว่าหยังกับ 10 ปี 20 ปี แต่ที่แล้วกับเดี๋ยวนี้แหม นั่นแหละ นี่คือเฮาต้องการให้ทุกคนได้พบความจริง และก็ยอมรับตามความเป็นจริงพร้อม เฮาพร้อมที่เผชิญตามความเป็นจริงทุกอย่าง จักบ่ล่ะ เรื่องแบบ ไม่สู้เพื่อที่จะเอาชนะ หรือกับความแพ้กับไผ จะบ่ ไม่ได้สู้เพื่อที่จะเอาชนะหรือแพ้ จะบ่ล่ะนี่ พร้อมที่จะเผชิญนี่ตามความเป็นจริง ให้มันรู้ว่าธรรมะกับอธรรมอันใดมันกว่ากัน แน่ ก็คือได้ให้ทุกคนให้เห็นความจริง และเห็นความสมัครสมานสามัคคีซึ่งกันและกัน สามัคคีเป็นพลังอยู่แล้ว เขาสร้างประเทศชาติเขาก็เริ่มจากคนผู้หนึ่งแหละ จั่งมีคนสองคน จั่งสาม จั่งสี่ จั่งห้า จั่งสร้างประเทศได้เนาะ นี่ก็เหมือนกัน บ่ต่างกันดอก ยิ่งการสร้างศาสนานี่ โอ้ย หังยากกว่าสร้างประเทศอีก แม่นว่าซั่น พระพุทธเจ้าแต่ละพระองค์ พระองค์สิอุบัติขึ้นมานี่ โถ ธรรมดาบ่ การเกิดเป็นคนก็ยากคักแล้ว สิ่งที่เกิดได้ยากกว่าคนนี่คือพระพุทธเจ้าแหม 90 แสนโกฏิสิมีรอดมาองค์หนึ่งนี่ ไม่รู้จะมีหรือไม่นี่แหม โอ้ย บ่ธรรมดาเด้ ยังว่าอาจจะมีก็ได้ ไม่มีก็ได้เนี่ย ไม่รู้จะ ไม่มีจะผ่านหรือไม่ ธรรมดาบ่ สมัยที่พระพุทธเจ้าเฮาเสด็จลงจากดาวดึงส์ คนที่บ่ปรารถนาหรือเป็นพระพุทธเจ้านี่ แม้เพียงที่สุด แม้เพียงที่สุดมดแดง ป๊าดโต มันปรารถนาเป็น แม่นบ่ล่ะ แม้เพียงที่สุดแห่งมดแดงว่าซั่น ว่าล่ะ มดแดงสิเท่าใดเดี๋ยวนี้ ของเพิ่นเฮ็ดอันไกลก็เหมือนใกล้ให้เห็นเสมอกันนะ ว่าซั่นตั๊ว ก็เพิ่นผู้มีบุญญาฤทธิ์ บ่คือเฮาขี้หมาเนาะ มันคนละเรื่องกันเว้ย อย่าคิดว่าเพิ่นสิคือเจ้าของเด้อ ไผก็เลย อย่าเอาเพิ่นมาเทียบใส่เจ้าของเด้อ มันบ่ได้ใกล้กันจักเม็ดเนาะ จักสิเนาะกับไผดอกว่า เพราะส่ำนั้นล่ะ หันหาผู้ใดสิถามหยังก็เฮ็ด อุ้ย ศูนย์ว่ะ ซึ่งหลึง ไผก็เลย นั่นแหละ มันเลยฮอด 90 แสนคนพุ้นตั๊วนั่นน่ะ อันปรารถนาเป็นพระพุทธเจ้า แม่นบ่ล่ะ เพิ่นเสด็จลงจากดาวดึงส์นี่ สังกัสสะมหานคร เลื่อนลงมาเลย ผู้ใดก็อยากเป็นเบิด เบิ่งธรรมดาแบบ ในที่สุดแห่งมดแดงนั่นน่ะ มดแดงก็เห็นเด้ บ่แม่นอุ้มยุมเดียวแค่นั้นเด้ เพิ่นสามารถที่สิเฮ็ดให้เห็นได้ทั่วเด้ นั่นแหละ 90 แสนโกฏิเพิ่นว่า จะหลุดรอดไปเพียงหนึ่ง ไม่รู้ว่าจะมีหรือไม่นี่แหม ป๊าดโธ่ 90 แสนโกฏิเด้ คูณเอา คูณดูเครื่องคิดเลขมันรับได้บ่ โกฏิหนึ่งก็มีอยู่ 10 ล้านนะเนาะ แล้วเอา 90 แสนโกฏิบัดนี้แหม เว้าก็เว้าเวอร์โพดเนาะ แต่ว่าเฮาว่าบ่เวอร์เลย บ่เวอร์นะ มันต้องว่าหลายกว่านั้นพุ้น มันแม่นธรรมดาเด้แนวจั่งซั้น นั่นแหละจั่งว่าหมู่เหล่าภิกษุสงฆ์เฮาเด้อ อย่าประมาท เป็นผู้มีสติดำรงให้มันตั้งมั่น อยู่ในลมหายใจ อยู่ในอุณาโลม หรือทรงฌานเจริญฌานนี่แหละ อย่าคิดว่าตัวของเป็นผู้วิเศษ อย่าคิดว่าเจ้าของสิไปดลด่านนี้ได้ อย่าคิดว่าคนสิเชื่อเฮาทุกอย่าง ซุมื้อนี้เขาบ่ได้บูชาธรรม เขาบ่ได้บูชาความจริง เขาบ่ยอมเคารพความจริง เขาบ่ได้สนใจกับว่ากฎแห่งกรรม นรก สวรรค์ พรหมโลก ถึงนิพพาน เขาบ่เชื่อเลยเด้ เขาบูชาเงิน เขาทำเพื่อเงินเท่านั้น เขาทำเพื่อเงิน เพื่อยศถาบรรดาศักดิ์ของเขา เพียงแค่ว่ามีชื่อเสียง แล้วให้คนหวาดกลัวเขา ทำให้เกิดมีอำนาจ นั่นแหละ พวกเฮาให้สลดสังเวชจิตใจของเจ้าของโลด จั่งว่าอย่าประมาท บวชเข้ามาแล้วก็ศึกษาพระวินัย ในรักษาพระวินัย ถ้าพระวินัยตั้งอยู่ พระนิพพานก็ตั้งอยู่ นั่นแหละ พระวินัยนั้นก็เป็นมรรค เป็นหนทางเดินอยู่แล้ว ถ้าพระวินัยตั้งอยู่ ดำรงด้วยพระวินัยอยู่ มรรคผลนิพพานก็ตั้งอยู่นั่นเอง ย่อมมีผู้ฝึกหัดปฏิบัติ มันก็เป็นมรรคมีองค์แปดอยู่แล้ว ถ้าว่าอยู่ในวินัยแล้ว แม่นบ่ซั่น ตราบใดที่ยังมีผู้ปฏิบัติอยู่นั่นนะ ตราบนั้นพระอรหันต์ก็จะขึ้นชื่อว่ายังไม่สูญหาย ยังไม่หายไปจากโลก มีอยู่หั่นแหละ แต่เขาจะบ่ประกาศตนเองว่าไผเป็นหยังดอก มีผู้ใดเว้าว่าเจ้าของเป็นอรหันต์ดอก นอกจากหลงเท่านั้นแหละ มีสองอย่างก็หลงกับรู้เท่านั้นแหละ รู้กับหลงอยู่นำกันเด้ แล้ว ว่าพวกเขาจึงบอกว่า พยายามอย่าหนีจากฐานแห่งจิต อย่าหนีจากฐานที่ตั้งแห่งจิต อันดับต้นแรกเลยฐานใหญ่อักขระฐาน อย่าหนีจากฐานแห่งผู้รู้ก็ว่าแล้ว คือลมหายใจ จุ่มนี้แหละ อันใดที่เฮาบ่เคยเฮ็ด บ่เคยเห็น บ่เคยเป็น บ่ต้องไปตอบ แล้วก็บ่ต้องไปตอบทุกคำถามพร้อม อย่าไปรู้ทุกอย่างหลาย ผิดเพี้ยนไปเบิด เอาไปมาจักสิแก้ตัวว่าจั่งใด แก้บ่ออกเด้ เพราะว่ามันฝังเข้าไปในใจแล้ว เอิ้นมานะทิฏฐิ เป็นความเห็นที่ฝังแน่นอยู่ในใจ เอิ้นว่ามานะทิฏฐิ ผิดบ่ยอมรับผิด แต่ว่าแถไถไปเลย หยุด อย่าเฮ็ดเด้ ผิดก็คือผิดโลด บ่รู้ก็ว่าบ่รู้โลดแหม เนาะ อันใดควรตอบก็ตอบ อันใดบ่ควรตอบก็บ่ต้องตอบดอก แต่ที่เฮาตอบว่า ทำบุญกับผู้ทรงฌาน อันเป็นอุบาสกอุบาสิกา คือฆราวาสทั่วไปนั่นแหละ แต่ว่าเขาทรงฌาน อันใดมีอานิสงส์มากกว่ากัน กับทำบุญกับภิกษุผู้ทรงฌาน โอ้ย มันก็สิสู้ภิกษุผู้ทรงฌานบ่ซั่น เพราะเขาทำเพื่อสาธารณประโยชน์กว้างไกลกว่ากัน แล้วก็เป็นผู้ทรงธรรม ทรงพระวินัยได้มา สิไปกล่าวอีหยังก็ว่าทรงฌานหรือไม่ทรงฌาน พระพุทธเจ้าที่เทียบเอาไว้แล้ว ให้ทานกับพระพุทธเจ้าแม้ 100 ครั้ง ก็ไปสู้การให้ทานกับหมู่เหล่าภิกษุสงฆ์ในเพียงครั้งเดียว แล้วเพิ่นก็บ่บอกซ้ำเด้ว่าทรงฌานหรือบ่ทรงฌาน ทรงศีลหรือบ่ทรงศีลพร้อม หรือบรรลุหรือบ่บรรลุพร้อม เพราะหมู่สงฆ์คณะนั้นน่ะ สิทุศีลหรือบ่ทุศีลก็ช่าง คือสี่องค์ขึ้นไป เข้าใจบ่ล่ะ ก็จั่งซั้นตั๊ว ก็มันก็เลยไกลกว่ากันอยู่ เพราะเขาเจ้าทำเพื่อสาธารณะ แต่นั่นเป็นส่วนบุคคล จั่งซั้นตั๊ว และเทียบเอาเอง บ่แม่นว่าให้พระทุศีลบ่ได้บุญเด้ แต่ทานให้หมาก็ยังได้บุญ สิไปเทียบอิหยังกับว่าทุศีลบ่ได้บุญ แม่นบ่ซั่น ก็ยังเว้าเรื่องพระราชา ทานให้บักขี้เหล้าเมายานั่นสิเด้ซั่น เนาะ มันเป็นคนขี้เหล้าเมายากับมันขี้คร้าน มันก็โกนหัว ลุกก็หาผ้าย้อมฝาดมาห่มหัวเจ้าของเลยซั่น ก็เที่ยวบิณฑบาตไปตามที่ต่างๆ พระราชาเห็นแล้วก็เกิดความศรัทธาเลื่อมใส ทานเอา ทานเอา มันก็ดีแล้ว บอกเสนาอามาตย์ไป มึงไปเบิ่งดู พระอันเพิ่นอยู่กินเป็นแบบใด ไปเบิ่งดู เพิ่นเป็นแบบใด ไปฮอดแล้วมันไปเข้าไปป่านั่น มันก็บังโพนแล้ว มันก็เปลี่ยนชุดตั๊วบัด พุ้น เปลี่ยนชุดแล้วมันก็ไปหาซื้อเหล้าซื้อมากิน มันก็นอนอยู่พอส่ำนั้นแหละนะ ฮู้แล้วบัดนี้ กลับมารายงานพระราชา ถ้าสิเว้าตามความจริง ย้านพระราชาเสียใจ เลยตั๋ว แม่นบ่ซั่น เป็นจั่งใดนั่นน่ะ โอ้ย พระองค์นั้นเป็นพระอรหันต์ว่าซั่น ไปถึงหน้าที่สุมทุ่มไม้แห่งหนึ่ง เหาะลอยไปอากาศพุ้นละว่าซั่น โอ้ย ทางนี้ขนลุกขนพองสยองเกล้า ปีติเกิดขึ้น เห็นบ่นี่ ปีติเกิดวื้อวื้อขึ้นมา ให้ทานยิ่งๆ หลายกว่าเก่าอีก ผู้นี้มันบ่โมทนาเด้ อันผู้เสนาอามาตย์นั่นนี่ เสนาบดีผู้นี้ เพราะมันฮู้ความจริง ว่าผู้นี้มันขี้ตั๋ว แต่ว่าผู้นั้นบ่มีความจริง บ่ฮู้ความจริง แต่ว่าทานด้วยใจบริสุทธิ์ นั่น เห็นบ่ล่ะ สุดท้ายแล้วก็จั่งซั้นแล้ว พระราชาตาย นึกถึงผลทานที่เจ้าของให้ ไปเกิดสวรรค์ แต่ว่าเสนาอามาตย์ขึ้นแทนเป็นพระราชา เห็นบ่ล่ะ อยากรักษาประเพณีเพื่อให้มันเป็นประเพณีในความมีน้ำใจ เรื่องการสื่อสาร การให้ทานเป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์และอมนุษย์ทั้งหลาย เพื่อสิรักษาตัวนี้ไว้เป็นประเพณี เข้าใจบ่ล่ะ เป็นคนมีน้ำใจ เป็นการพึ่งพาซึ่งกันและกัน พระราชาผู้ใหม่นี่หมายถึงเสนาบดีผู้มันไปรู้ความจริงว่าบักนั้นมันเป็นคนขี้เมานั่นน่ะ แต่ว่าอยากรักษาประเพณีไว้ ก็เลยพาหมู่ใส่จั่งซี้ แต่ว่าบ่เชื่อ อยากว่า บาดนี้เป็นพระจริงติ อยากว่าล่ะ เป็นพระปัจเจกองค์แท้ติ บาดนี้มา พู้น มาแต่เขาคันธมาศพู้น หรืออยู่คันธรพู้นละ คันธมาศ มาแต่คันธมาศ เพิ่นลงหน้าที่แห่งหนึ่ง เพิ่นเดินบิณฑบาตธรรมดา ธรรมดา ก็บอกเสนาอำมาตย์กับข้าทาสบริวารไปใส่บาตรเด้อ นี่ของเฮาก็ไป ทีแรกตัวเองก็ใส่เป็นตัวอย่างอยู่ ต่อมาก็ให้ผู้อื่นใส่ให้ เพราะว่ากูบ่เชื่อ เข้าใจบ่ล่ะ เจ้าของฮู้แล้วว่าผู้นั้นมันบ่จริง บัดนี้ก็บอกอำมาตย์อีกผู้หนึ่งนี่ ไปเบิ่งก็ดู มันเป็นพระจริงหรือพระปลอม มันน่า พระราชาองค์นั้นว่า ติดตามไปเบิ่งพระคุณเจ้าแหน่ พระคุณเจ้าองค์นั้นบ่ฮู้ว่าลำบากหรือสบายแนวใดบ่ฮู้ เพื่อว่ามีอิหยังขาดให้ท่านจงรายงานมาเด้อ นี่มันคนละใจกัน เข้าใจบ่นี่ ไปเบิ่งเด้อ ไปเบิ่งพระคุณเจ้าองค์นั้นแหน่ หาเพิ่นต้องการนั่นนี่ ว่าเพิ่นขาดเหลืออิหยังก็ให้มารายงานเฮา เฮาสิได้หาให้ นี่ใจ แต่ว่าอันพระราชาผู้ต่อมานี่ ไปเบิ่งกูดูมันพระจริงหรือพระปลอมนั่น ความสงสัยเกิดขึ้นแล้ว ความบ่แน่ใจแล้ว แม่นบ่ล่ะ ไปเบิ่งดูนั่น มันเป็นพระจริงหรือพระปลอม นั่น เพราะว่ามันฝังไว้เป็นมานะทิฏฐิไว้แล้ว เห็นบ่ นั่นนะ อำมาตย์ผู้นี้ก็ไปนำ ไปเบิ่งแล้ว เพิ่นไปฮอด ณ สถานที่ที่บังคนแล้ว เพิ่นก็เข้าสู่อากาศกสิณแล้ว เพิ่นก็เหาะไปเลยติ ของแท้เด้บาด เหาะไปอีหลีติ ทางนี้ก็เสนาอำมาตย์ผู้นี้ขนลุกขนพองสยองเกล้ามาแล้ว โอ้โห ดีใจหลาย หน้าตื่นซื่นบานมา บอก พระเจ้าข้า พระองค์เป็นพระอรหันต์ นี่ว่าล่ะ เมื่อพระองค์ไปถึงตรงนั้นแล้ว เหาะไปสู่อากาศ ไปสู่เขาคันธมาศพู้นแล้ว ว่าซั่น แม่นอีหลีบ่ แม่น ผู้ข้าถามแล้วว่า พระคุณเจ้าเนี่ย พักผ่อน พักอยู่ไส อันนี้อยู่ไส บอก โอ้ เฮาอยู่เขาคันธมาศ ให้ท่านกลับไปซะ นะ ทั้งนี้เว้าตามความจริงบัดนี้ แต่ว่าก็พระราชาองค์นี้บ่เชื่อติ เพราะว่าเพิ่นหยังฝังใจไว้แล้ว นั่นแล้ว มันสิอรหันต์หาแม่บ่ กูก็ฮู้จักคือกัน ไปเด้บาดนี่ เนี่ย ต่างกันบ่ล่ะ มันสิหาแม่ กูก็เห็นพอแฮงแล้ว ซั่น พู้นเพิ่นไปจำเอาผู้เมาเหล้า บาดสิตายมันไปนึกถึงอันเป็นตาซัง เสือกลงนรก ใส่บาตรพระอรหันต์ของแท้ พระปัจเจกของแท้ แต่ตกนรก ขึ้นอยู่กับหยัง กับความคิดแม่นบ่ นี่ ขึ้นอยู่กับใจเจ้าของเด้ ผู้ใส่บาตรกับขี้ทูดกุดถัง ขี้เหล้าเมายา ไปสวรรค์ นั่นต่างบ่ล่ะ กษัตริย์องค์นี้ พระราชาองค์นี้ตายไปนรกแล้ว ก็แต่งตั้งให้เสนาบดีผู้เก่า ผู้ใหม่นี่แหละ มาเป็นกษัตริย์อีก ทำจริงๆ กว่าเก่าอีก นั่น จั่งซั้นแล้ว ไปทำบุญจริงๆ กว่าเก่าอีก เพราะว่าเพิ่นเห็นกับตาแล้ว เพิ่นเชื่อมั่น บ่ เลยชักชวนบริวารทั้งหลาย แล้วก็นิมนต์พระปัจเจกเพิ่มขึ้นมาอีก พระปัจเจกนั่นบ่ได้เกิดทีละองค์เด้ เกิดทีละ 500 ก็มี ทีละ 1,000 ก็มีเด้อ ก็เป็นพระพุทธเจ้าอีกประเภทที่ว่าบรรลุโดยตนเอง บ่มีไผสอน คำว่าปัจเจกพุทธเจ้า พุทธะมีอยู่สามพุทธะ สัมมาสัมพุทธเจ้า อันนี้ แล้วก็ปัจเจกพุทธเจ้า กับอนุพุทธะ อนุพุทธเจ้า หมายถึงผู้รู้ตาม เข้าใจบ่ล่ะ คือพระอรหันต์สาวกนั่นเอง นั่นแหละ แบบนี้ ทุกอย่างขึ้นอยู่กับจิตเจตนาเด้อ ทุกอย่างขึ้นอยู่กับตัวนี้ คนให้ทานกับสัตว์เดรัจฉาน ให้โดยบ่ได้หวังสิ่งใดตอบแทนเลย ก็ไปสวรรค์ได้ เข้าใจบ่ล่ะบาดนี้ ก็ไปสวรรค์ได้ อุทิศบุญได้เหมือนกัน อุทิศได้เหมือนกัน แต่ว่ามันเป็นอยู่ในวงแคบๆ เป็นในวงแคบๆ มันบ่ได้กว้างไกลคือในอำนาจของพระรัตนตรัยเด้ แล้วซั่นเอิ้นพุทธานุภาพบ่ พุทธานุภาพเด้ อานุภาพมันไกลกว่ากัน พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ อานุภาพแห่งพระรัตนตรัยนั่นเอง กว้างไกล แล้วก็บ่มีผู้ใดขวางกั้นอานุภาพอันนี้ได้พร้อม เหมือนกับพุทธานุภาพที่พระพุทธเจ้าสิเปล่งฉัพพัณณรังสีนี่ ให้ไกลปานใดก็ได้ เข้าใจบ่ล่ะ พุทธเจ้าสามารถเปล่งฉัพพัณณรังสีนี่เสมอกันเบิด หมายถึงว่าเมื่อพระองค์ต้องการหาที่สุดที่ประมาณไม่ได้ ก็ออกเสมอกันเบิด เรียกพุทธานุภาพนี่นะ หรือสิส่งกระแสเสียงธรรม อันเป็นคำสอนของเพิ่นเอง ขอเสียงธรรมที่เราแสดงนี่ จงก้องกังวานไปหาที่สุดที่ประมาณไม่ได้ ได้เสมอกันอีก แต่ว่าสิ่งที่บ่เสมอคือ พระรัศมีเป็นปกติ จักว่าล่ะ พระพุทธเจ้าเฮานี่ ก็ว่าอยู่ในวาหนึ่งจังซี้นะ วาเดียวเพิ่นนั่นแหละ เนี่ย รอบส่ำแขนเพิ่นอ้อมแอวนั่นแหละ ส่วนอีกพระพุทธเจ้าองค์หนึ่งก็ว่าหมื่นโลกธาตุจังซี้ พระรัศมีเพิ่นออกไปนั่นนะ ฉัพพัณณรังสีนั่นนะ รู้จักฉัพพัณณรังสีบ่เดี๋ยวนี้ จังได๋วากขึ้นอีก ตาสินรู้จักบ่เดี๋ยวนี้ ฮะ บางองค์ก็แสนโลกธาตุ เห็นบ่ จังซั่นแล้ว บางองค์ก็บอกว่าหาประมาณไม่ได้ บ่ได้อาศัยดวงจันทร์ดวงอาทิตย์เลย อาศัยว่าดอกไม้กับนกออกหากิน บางองค์ก็ว่าอาศัยเสียงไก่ขันมั่งจังซี้ นั่นแหละ มันบ่มีกลางเว็นกลางคืน มันมีแต่แจ้ง ใช่บ่ล่ะ มันบ่มีกลางเว็น บ่มีกลางคืนเด้ ถ้าบ่มีกลางเว็นก็ต้องบ่มีกลางคืน มันมีแต่แจ้ง เข้าใจบ่นี่ สิว่าแต่กลางเว็นเลย จะเอาหยังมาเทียบเป็นกลางคืนนั่น มันต้องมีกลางคืนเดียว จังมีกลางเว็นเนาะ มีแต่แจ้งอย่างเดียว เฮามายุคนี้สมัยนี้แล้ว มันมีกลางเว็นกลางคืน เฮาอาจจะไปติดว่า อันต้องมีกลางเว็นตั๊ว ต้องมีกลางคืนได้มาเป็นเครื่องเทียบ ต้องตีคู่กันได้จังใด นั่นแหละ เรียกว่าหมู่เหล่าภิกษุเด้อ พวกเฮา อย่าคิดว่าเขามาเคารพนับถือเฮาเด้อ สิ่งใดที่ไม่มีผลประโยชน์ต่อเขา เขาไม่เข้ามาดอก สิ่งใดที่มีผลประโยชน์ต่อเขา เขาจึงจะเข้ามา ที่เขามานั่น อย่าคิดว่าเขาเคารพนับถือ อย่าลิงโลด อย่ามีมานะทิฐิ อย่าไปฝังใจในว่าเจ้าของเป็นผู้วิเศษเด้ นั่นแหละ จังซี่แล้ว ทุกคนอย่าไปคิดว่าแบบนั้น เพราะมันจะยังความประมาทให้เกิดขึ้น เพิ่นก็เทศน์อยู่เด้ล่ะ โอวาทปาติโมกข์แหม แม่นบ่ สัพพปาปัสสะคือหยัง ละอกุศลออกเสีย แล้วทำเฉพาะสิ่งที่มันเป็นกุศลเท่านั้น ว่ากุศลทำแล้วนี่ ทำไปแล้ว ก่อนทำ ขณะทำ หลังทำ แม้น 10 ปีมาแล้ว ระลึกนึกถึงเมื่อไหร่ ก็เกิดความปลื้มปิติเมื่อนั้น นี่เรียกว่ากุศล บ่คืออกุ อกุศลเอาพุ้นเว้ย เคยไปลักไก่เขา จังใดก็คิดพ้อ มันก็อันนั้นคือเก่าเด้ มันที่ ป.5 นี่แหละมั้ง เอาไปลักไก่ ลักไก่ตีเขากับหมู่ เขาบอกไผลัก บักนายแน่เป็นบ้าแล้วล่ะ บักไผลักก็เป็นบ้า ชาติจักตายหรือว่าทันตาย บักห่านั่น หกเจ็ดคนเด้ ลักไก่เขามาต้ม เขาก็ไล่เอาติ เขากำลังต้มอยู่แม่ อุ้ย นี่ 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 ว่าซั่น เขาเห็นขนมันหามึงนี่ ตั้งนี่ก็ย้านอยู่ดอก เพราะมันมีความผิด รู้จักว่า แตกลงไปทางทุ่งนา แล้วมันสิมีอัน สวนที่เขาเจ้าปลูกของ แต่ว่าตอนนั้นบ่ทันได้ปลูกหยัง แปนๆ พวกเขานั่นแล่นหันกว่าเฮาอีก เฮาแล่นช้ากว่าหมู่ บ่ได้อยู่เมืองคือเขาเนาะ เขาแล่นหยังว่าซั่น ทางนี้ เห็นพวกนั้นถือค้อนแล่นมา โอ้ย กูลักไก่ มันมีความผิด รู้จักบ่ มันก็ไปที่หลังหมู่นั่นแหละ เขาเดินลงลิงกิ้งลิงกิ้งไปไกลแล้ว หนีบ่พ้นติ ไปหมูบอยู่ต้นคัดม่อนนี่น้อยคาศอกนี่ จะอยากหัวคือหยัง หนีบ่พ้นนะ นั่นแหละ หมูบลงก็เอามือกุมกับใบไม้แหละ อมกิ่งก้าง ก้างกิ่งสับปะรด คาถาหยังบ่แล้ว เขาก็ขับไปขับมา ที่เขาบ่เห็น เขาแปลกประหลาดว่าล่ะ นั่นแหละ คาถาขี้ขโมย อมกิ่งก้าง ก้างกิ่งสับปะรด มันบ่มีหม่องเพิ่งเด้ซั่น มันก็เพิ่งตัวเดียวนี่แหล้ว มันก็จมไปของมันในใจ เป็นอารมณ์หนึ่งนั่นแหล้ว เขาบ่เห็นอีหลีเด้ พวกไล่ก็รู้จัก พวกเขาหมู่ไอ้สงกรานต์หมู่นี่แหละ เขายังจื่อได้อยู่ แต่เขาก็ถือค้อนแล่นไปย่างมาอยู่นั่นแหละ หลายคนอยู่ แต่จื่อได้สงกรานต์นี่แหละ ก็เป็นรุ่นพี่ 6-7 ปีพุ้น แล้วก็อมกิ่งก้าง ก้างกิ่งสับปะรดอยู่หั่นแหล้ว เขาก็ฮู้คือเก่า โอ้ ก็เป็นคนกลับบ้าน ลักกลับบ้านเนาะ มันสิไปไสเดี๋ยวนี้ หลังจากนั้นก็บ่ลักกลับบ้านแล้วบัดนี้เนาะ ลักแม่งหม่องอื่นเลยบัดนี้ นั่นแหละ นี่เว้าความจริงเด้อ บ่ได้ปลอมจักเม็ดเด้อ เว้าความจริงเด้อ นั่นแหละ จักสิเอิ้นคาถาหยังแล้ว ขมคิงคาง คางคิงสับปะรด บาดนี้อันพวกก้างคาคอเขาก็เอาไปเฮ็ดเด้ เขาเป่าใส่น้ำมั่ง ลางเทื่อเขาก็เว้าไปนำ เอามือขวดลงไปนำ ลงอีหลีเด้ แต่ว่าเฮาบ่เคยก้างคาคอจักเทื่อเด้ มันอาจสิขังจริงๆ ก็ได้ มันอาจสิเป็นจริงก็ได้ บ่เอิ้นขังดอก อาจสิเป็นจริงก็ได้ บ่เคยมีหยังคาคอแหม ผู้เขาเป็นน่ะเขาก็ว่าอยู่ หลายอย่างก็ดอก พ่อใหญ่อีทก็คือกัน ตัวเขานั่งอยู่โต๊ะเตียงทางหน้าบ้านนะ ตำรวจเขามาหา เขาก็ย่างกายไปกายมาเด้ ผมก็บ่มีหยังแล้ว ซั่นก็มีแต่ขมคิงคาง คางคิงสับปะรด ว่าซั่น เขาคงบ่เห็นผมเอง ว่าซั่น อันนี้ ผู้ใดอยากได้คาถาดีไปถามพ่อใหญ่อีทเด้อ อุจุ อุจุอยู่ดอก พ่อใหญ่อีทกับพ่อใหญ่ลอย นั่นแหละ สิหายตัวก็ว่า สิลอดป่องก็ว่า สิหยังก็ว่าไปเถอะ ก็ของเขาบ่เห็นแหม แต่เฮากันเห็นเฮาอยู่แหม เนาะ แล้วนี่ก็มี อยู่ ป.5 ป.6 นี่แหละ ป.5 ดอก ประมาณนี้แหละ นั่นแหละ มันลักไก่เขา โอ้ย แล้วก็ไปลักอ้อยพ่อใหญ่หวด มีอยู่เห็นบ่ ลักหมากศิลา หมู่แม่ใหญ่ถิ่นหมู่นั่นแหละ แต่ว่าคืนเขาเจ้าเบิดแล้วล่ะ ลักขนมแม่ใหญ่อันนั่นนา อีกผู้หนึ่งนั่นนะ เขาเจ้ามาเด้อ อันนี้ข้อยใส่ค่าขนมเจ้าคืนเด้อว่า ข้อยลักขนมเจ้า ลาวบ่ได้รู้จักเลยเด้ เท่าเดี๋ยวนี้แหละ แต่ว่าเว้าให้ฟัง ไปซื้อปลาทูอยู่ใด ลาวสิเสียขนมบักหลายโลด จั่งซั้นแล้ว ลักหมากกัน หมากศิลา หมากพิลา แม่ใหญ่ถิ่น อันนี้ใส่ค่าหมากพิลาเด้อ ย้อนหลังคืนไปพู้น แต่ 6-7 ปีพู้น แต่เฮาเกิดได้ 6-7 ปีพู้นแหม นั่นแหล้ว ลักอันไข่เป็ด เขาเจ้าหมู่นั่นแหล้ว มีเบิดนั่นแหล้ว เนี่ย ใส่คืนเบิดแล้วล่ะ บ่เป็นหนี้ไผดอกบาดนี่ แปลกประหลาดอยู่ดอก อันขมคิงคาง คางคิงสับปะรด เอาไปใส่เด้อ เวลาจวนโตว่าโลด มันแปลกอยู่เด้ นึกอยู่ในหั่นแหละ มันก็เกิดกลายเป็นฌานเองดอก มันเป็นคำบริกรรม เป็นคำบริกรรม ขมคิงคาง คางคิงสับปะรด แต่ว่ามันแปลกว่าเขาบ่เห็นนี่นะ เขาบ่เห็นเด้ อีกพวกหนึ่งเอาไปใส่ มันเสือกเอาไปใส่อีหลีแหม เป็นลักนอกบ้าน แล่นฮอดทะลุกอไผ่ได้ว่าซั่นเขาว่า ห่วย มันเป็นคาถาหยังกันแน่วะ เป็นคาถาขี้ขโมยบ่ ซั่นแหละ ก็ตลกเด้อ เว้าเล่น เว้าจริงดอกอันพวกนี้ แต่ว่ามันเป็นแบบนั้นซื่อๆ เว้าบ่จริงดอก มันเป็นแบบนั้น บ่มีครูบ่มีคายหยัง ว่าไปจั่งซี้แหละ บ่ได้ผิดหยังอีก บ่มีแนวคะลำดอก มันอาจสิเป็นตัวฌานก็ได้ มันเพ่งอยู่ในคำเดียว บริกรรมเดียวเด้อซั่น มันเลยเป็นฌานก็ได้นะ ก็เป็นได้จริงๆ เด้ล่ะ ก็สิพูดถึงว่าเป็น นั่นแหละ เว้าให้ฟังซื่อดอก ว่าซั่นมันบ่ซื่น ถ้าเว้าเอาตั้งแต่นิ่งเข้าแบบนั้นแบบนี้นี่ งากงากนิ่งอีหลี นี่ง่วงนอน ถ้าว่าเอาของจริงง่วงนอนโลด ง่วงงากง่วงงาก ถ้าเว้าเล่นเว้าหัวนี่ หูสองลองขึ้นโลด เนาะ ตาสิน ยิ้มหัวอยู่หั่น เฮ้ย นั่นแหละ อันนี้คือเฮาเตือนหมู่ภิกษุ จะเข้าใจว่าพวกเฮาเป็นผู้วิเศษ จะเข้าใจว่าเขามาเคารพนับถือเฮาเด้อ เขาบ่ได้เคารพนับถือใดๆ ทั้งสิ้น คนซุมื้อนี้ เขาบ่ได้ย้านกรรม เขาบ่ย้านกรรม เขาบ่ย้านบาปหยังนะ เพราะว่าหมู่ภิกษุทั้งหลายนี่ ถ้าสิเสื่อม เสื่อมจากยอด ยอดโดยบุคคลก่อน ถ้าเจริญก็จะเจริญโดยยอดบุคคลก่อน คือพระพุทธเจ้าเป็นที่หนึ่ง เป็นเอกะอยู่แล้ว เป็นที่หนึ่ง เอกะนามกิง หนึ่งบ่มีสอง พระองค์สละตัวเองออกจากเรือนเรียบร้อยแล้ว บรรลุ สัพพัญญุตญาณแล้วก็แสดงยอดธรรมมาเรื่อยๆ คือมีนิพพานเป็นที่สุดอยู่แล้ว ผู้ฝึกหัดปฏิบัติตามก็เกิดมรรคผลนิพพานหลายขึ้นหลายขึ้นเนาะ แล้วหลังจากพระองค์ตายแล้วก็ค่อยเสื่อมลงมา เสื่อมลงมา เพราะว่าหยัง มันก็มีเรื่องฤทธิ์เดช มีเรื่องอิทธิปาฏิหาริย์ต่างๆ คนก็เลยเข้าไปกระทำตามบูชา เทียบกับอิทธิปาฏิหาริย์ต่างๆ เลยบ่ได้บูชาความจริง บ่ได้กระทำตามความจริง เลยบ่เห็นตามความเป็นจริง เห็นแต่ของหลอกของลวง บาดนี้คนมันหังมักร่ำมักรวยอยู่แล้ว อันใดที่เขาตั๋วว่าอธิษฐานได้นั่นได้นี่ เอาละแห่กันไป บอกเลขถืกทีเดียวเท่านั้นแหละ แห่กันไป เขาเรียกว่าเสื่อมลงไป หมู่ภิกษุบวชเข้ามาแล้วบ่ศึกษาพระวินัย ก็เลยบ่ได้ทำอิหยัง เพราะว่ามันไปเฮ็ดผิดก่อน เมื่อมันเฮ็ดผิดแล้ว มันภาวนาบ่ลงปานใดเด้ ผิดใหญ่ๆหนักๆแล้ว เห็นบ่ล่ะ อีกอย่างหนึ่งมันบ่มีผู้แก้ให้แหม โอ้ย เฮ็ดผิดแบบนั้นแบบนี้ แก้แบบนั้นแบบนี้เด้อ แล้วก็ตั้งใจใหม่ ละซะ อกุศลทั้งหลายที่พวกเจ้าส่งมา พวกเจ้ามีความเชื่อถือมา และเฮ็ดไปตามนั้นมา ให้ละซะ เนี่ย มันก็เปลี่ยนใจใหม่ได้อยู่ดอก แต่ว่ามันหายาก ผู้สิมาบอกมาสอนแบบนี้ อย่าคิดว่าหาง่ายเด้ ถ้ามันง่ายมันก็มีซุบ้านหั่นตั่วเนาะ ถ้าว่าอันนั่นก็คืออยู่อันอุบลจั่งซี้ก็หลวงตาสิน พระสินคิดจั่งซี้ เนี่ย หายากบ่ละบาด คือบ่มีทุกทั่วไปเลยกัน แต่ว่าทางสุรินทร์ศรีสะเกษนี่ก็หลวงพ่อเจื้อน นะ หลวงพ่อปราโมทย์ แต่ว่าทางอันหยังละ ลืมละ หลวงพ่อโสภาสุมาโน จั่งซี้ แต่ว่าจังหวัดเลย น้ำเย็นอิหยังนั่น แม่นบ่ล่ะ แต่ผู้เว้าตรงๆ เปี้ยงๆ สุดโต่งเลย หลวงปู่น้อย มันต้องสุดจั่งซั้นเด้ มันจั่งสิแม่น แต่บ่สุดจั่งซั้น ย่อมหัก ย่อมแตก ย่อมตาย เพราะว่าพระวินัย เพราะว่าอยากให้คนนั้นได้เห็นความจริง และถึงที่สุดคือพระนิพพานเลย หลวงปู่น้อย มันห้วย หยังว่าห้วยลินเนาะ เฮามีแต่ว่าห้วยน้ำลิน ห้วยน้ำลินแล้วก็พุ้นแล้วก็ของเฮาไปติดหลวงปู่ตื้ออยู่ห้วยน้ำลินพุ้นเนาะ แต่สมัยจื่อเด็กน้อยอยู่พุ้น เลยติดแต่ว่าห้วยน้ำลิน ห้วยน้ำลินนี่นะ วัดห้วยลิน กระนวน ขอนแก่น นั่นแหละ ผู้ใดแบบหักดิบเลยไปหาหลวงปู่น้อย ใกล้ๆกันล่ะกับบ้านคำแม่แก้วนั่นนะ บ่ได้ไกลกันดอก อำเภอกระนวน ไปฮอดคำใหญ่ก่อน แต่ก็ไปฮอดกระนวน ก็จั่งเลี้ยวรถเข้าไปตั๊ว ซั่นแหละ มีอยู่หั่น แต่ว่าทางอุดรเด้ ก็หลวงพ่ออินถวาย จั่งเว้าม่วน โอ้ มันอีหลีเนี่ยแหล้ว พี่น้องทั้งหลาย อย่าพากันประมาทนะ ทุกวันนี้นะ ว่าพระสงฆ์เราเละๆเทะๆ ว่า เว้าม่วนตั๊ว หรือสิไปหลวงปู่บุญมาสิ อันนั่นแหละ ทุกนี่ ของดีนั่นแหละ หลวงปู่บุญมานั่น อยู่สกล จักสิฟ้าวเทศน์ไปไส ม่วนเด้ พระผู้เฒ่า มีแต่ของจริงเด้นั่นน่ะ พระผู้เฒ่า เว้าแต่จริงเด้ ทุกนี่ เป็นของดีวิเศษ ธรรมดาว่า หลวงปู่บุญมา หลวงพ่อปราโมทย์มันจั่งเว้าม่วน แล้วก็หลวงพ่อสุชาติจั่งซี้ก็เว้าม่วน ผู้ม่วนเฮาบ่มักเว้าดอก ซั่นแหละ ถ้าจะเว้าดี บ่เจื้อนจั่งซี้ เป็นบางครั้งเนาะ ขนาดก็เลย นั่นแหละ แนะนำไป แนะนำไป ผู้ใดอยู่ใกล้หม่องใดก็ไปหม่องหั่นแหละ ว่าแต่มาหม่องนี้ดอก อันนี้สารพัดเด้นี่ บางครั้งก็พูดเพราะ บางครั้งก็ด่าโคตรพ่อโคตรแม่ มีเบิดเด้ เฮามันเอาแบบของเป็นอนิจจังเด้ บ่เที่ยงแท้ บ่แน่นอนเด้ อันนี้เฮาเตือนหมู่เหล่าภิกษุสามเณรทั้งหลาย อย่าเข้าใจว่าเขาเคารพบูชานับถือเจ้าของเด้ เขาเฮ็ดไปพอเป็นพิธีส่ำนั้นหนึ่งเด้อ เขาเฮ็ดไปพอเป็นพิธี ที่เขาเข้ามาหานั่นน่ะ มาหาผลประโยชน์เท่านั้นเด้ เป็นจั่งซั้น ฉะนั้นเฮาจึงอย่าประมาท รอยเท้าของหมู่สัตว์ทั้งหลายที่ใหญ่ที่สุดโดยสัตว์บกนี่ก็คือรอยเท้าช้าง เพิ่นก็เลยรวมว่าอย่าประมาทนะ อย่าประมาท อย่าหนีออกจากลมหายใจ ให้สำรวมปาฏิโมกข์ คือพระวินัยนั่นแหละ ปาฏิโมกข์ก็เลยให้สำรวมในพระวินัย ยังความประมาทจะให้เกิดขึ้นนะ ยังกุศลให้เกิดในจิตนะ แล้วก็เป็นผู้อยู่ในวิตกวิจารปีติสุขเอกัคคตามั่ง อยู่ในปีติสุขเอกัคคตามั่งนะ เป็นผู้ละสุขละทุกข์หายไปมั่ง เป็นผู้เสวยสุขในนามกายมั่ง ฌานสามอันนี้ หรือเป็นผู้ละสัญญา โดยหาอันนั้น เข้าฌานสี่มั่งนี่ เพิ่นให้เฮานั่นหาเครื่องอยู่เด้ ความจริงนะ ที่เพิ่นแสดงโอวาทปาติโมกข์นั่นนะ เพิ่นให้เฮาหาเครื่องอยู่เด้นั่นนะ นั่นแหละ ขนาดพระอริยะเจ้า อรหันตเจ้าทั้งหลาย เพิ่นก็ยังมีเครื่องอยู่เนาะ บางครั้งเพิ่นถาม สารีบุตร วันนี้นี่ผิวพรรณเธอผ่องใสยิ่งนัก ดุจดังว่าพระจันทร์เต็มดวง เธออยู่ด้วยวิหารธรรมอันใด อยู่ด้วยสุญญตาพระเจ้าข้า นั่น บางนี่ก็ถามองค์นี้ เธออยู่ด้วยวิหารธรรมอันใด อยู่ด้วยปฐมฌานพระเจ้าข้ามั่ง ทุติยฌานมั่ง โอ้ นี่เขาเจ้าอยู่แบบนี้เด้ จึงบอกว่าให้หาเครื่องอยู่ นั่นแหละ พวกเขาจึงว่าอย่าประมาท ให้ทำจิตให้มันตั้งมั่น ตั้งมั่นอยู่ในอารมณ์อันเป็นหนึ่ง หนึ่งกับตัวใดก็ซ่างได้ทั้งนั้น หนึ่งกับปฐมฌานนี่ รู้ลมหายใจเข้าออกแล้วมีอาการปีติเกิดขึ้นด้วย นี่ตั้งมั่น เรียกว่าจิตตั้งมั่น เรียกว่าฐานที่ตั้งแห่งจิตด้วยปฐมฌานก็ว่านะ ฐานที่ตั้งแห่งจิตด้วยทุติยฌาน มีอาการปีติเกิดขึ้นนะ ที่เฮามาตั้งไว้นี่แหละ ตั้งไว้กลางหน้าผากเฮาเอง ว่าปีติมันหลาย ถ้าสิจับตัวใดตัวหนึ่งมันก็ ให้เอาตัวเดียวให้เกิดความมั่นใจนะ อย่าหนีออกจากอันเดียวจังซี่นะ เอาปีติเกิดหน้าผาก บางองค์เพิ่นอยู่ฌานสาม เห็นบ่ล่ะ ละสุขละทุกข์ เห็นบ่ เรียกว่าเสวยสุขในนามกาย เกิดจิตเบากายเบา บางองค์เพิ่นก็มักเข้าฌานสี่ นิ่งอยู่จังซั่นก็มี พระหยังละ เป็นผู้ชำนาญในฌานก็มี โอ้ย เยอะแยะ นี่แหละ เบิ่งเอานั่นคือให้หาเครื่องอยู่ บางองค์ก็ละด้วยการข่มเด้ ข่มไปเลย ข่มไปเลย ขาดเองก็มีเด้ นะ อยากให้ทุกคนทรงฌานก็ว่านั่นแหละ วิมุตตายตนะ หมายถึงว่าคนที่หลุดพ้นนะ หลุดพ้นด้วยตั้ง มันมีห้าอย่างพุ้นล่ะ บางคนก็บรรลุสุตตมยปัญญา เห็นตามความจริง เพราะการได้ยินได้ฟัง จินตมยปัญญาเนี่ย จึงต่อเนื่องมาถึงว่าการทำความเห็นให้ตรง บางคนก็ภาวนามยปัญญานี่ ด้วยการข่ม นี่ ด้วยการข่มทรงฌาน เข้าใจบ่ล่ะ เพียงสั้น นี่ก็ว่า คนที่อุบาสกอุบาสิกาฆราวาสทั้งหลาย ก็เอาเสียงธรรมนั่นแหละเป็นเครื่องอยู่ เข้าใจบ่ล่ะ ฟังธรรมไปนำ ทำงานไปนำ นี่ก็เรียกเป็นเครื่องอยู่ ผู้คนมันก็บรรลุเพราะว่าการฟังได้มากกว่าเนาะ บ่ได้ว่าบำเพ็ญเพียรปานใดเด้ สมัยตะกี้ สมัยตะกี้ อันนี้เว้าตามตำราเด้ เฮาก็บ่เห็นดอก แต่ว่าเว้าตามตำรา เห็นในตำรา กับคำถามอีกอันหนึ่งอีหยังก็คือ เขาว่า เราสามารถจะยืนยันตัดสินได้ไหม ว่าบุคคลผู้นี้ตายแล้วจะไปสวรรค์หรือนรก มีวิธีได้ไหม มี เข้าฌานสี่ก่อน ทีแรก ตั้งอธิษฐานไว้ซะก่อน ให้รู้ว่าผู้นี้ตายแล้วไปไหน แล้วก็เข้าฌานโดยลำดับ หนึ่ง สอง สาม สี่ แล้วก็ถอยออกมา แล้วก็เข้าไปใหม่อีก หนึ่ง สอง สาม แล้วก็ค้างไว้สาม มันจั่งสิเป็นเอาเองดอก นี่คือวิธีเด้อ ถ้าเข้าไปแล้วก็เอาโทรศัพท์ไปถ่ายเอานำ เอาโทรศัพท์เข้าไปนำ เอ้ย ให้มันคล่องในฌานซะก่อนเถอะนา ฌานสี่สมาบัติแปดนี่ ไปเป็นตัวเป็นเป็นก็ได้เด้ล่ะ พวกนั้นต้องสำเร็จกสิณ กสิณ 10 ก็แล้วก็อธิษฐานฤทธิ์เอาตัว เนี่ย ไปตัวเป็นๆ มันก็เห็นได้ ไปฮอดต่างโลกต่างดาวมันก็ได้ตั๊ว อันนี้ก็เบิ่งในตำรา จักว่าล่ะ ก็ในตำราก็ว่าอยู่เด้ล่ะเนาะ บางองค์เห็นบ่ เพิ่นเหาะ เพื่อสิหาที่สุดของโลก ก็ตายไปในระหว่างท่ามกลางเหาะ จิตอันนั้นก็เข้าสู่พรหมโลกไปเลยเด้ล่ะ จั่งซั้นแล้ว ไปหาที่สุดของโลกเว้ย ก็ไปด้วยกายเด้นั่นน่ะ จั่งซั้นตั๊ว แต่ในตำราคือพระอุปคุตจั่งซี้ คือว่าอยู่สะดือทะเล บ่แม่นไปด้วยจิตเด้ ไปฮอดกายเด้นั่นน่ะ สะดือทะเลนี่ หลายคนสิเข้าใจว่าจั่งใดน้อ สะดือทะเล เฮาเข้าใจว่าอยู่กลางใจกลางทะเลแม่นบ่ บ่แม่นแบบนั้น น้ำหมุน น้ำหมุนเป็นไส้ไก่นั่นเขาเอิ้นสะดือเด้อ คือวัดอาโฮ่งนั่นเขาว่าอิหยัง มีสะดือทะเลแม่นบ่ เอ้ย บ่แม่น สะดือน้ำโขง หม่องหั้นเวลาน้ำมันขึ้น น้ำมันหลาย มันสิหมุนเป็นไส้ไก่ เลยเอิ้นสะดือ คนแต่กี้ คนโบราณ เทียบสะดือคนคือไส้ไก่บ่ซั่น เลยเอิ้นเทียบสะดือ สะดือน้ำโขง สะดือทะเล ทะเลก็มีเด้ น้ำหมุนแบบนั้น คือน้ำไหลเข้าท่อ เห็นว่ามันเป็นหมุนๆ ไส้ไก่ มันก็เอิ้นสะดือ เขาเจ้าเทียบสะดือคนไปใส่สิ่งของ เอิ้นสะดือ บ่แม่นอยู่กลางทะเล สะดือทะเลจักมันอยู่ไสแล้ว จักโตมันอยู่ไสเนาะ นั่นแหละ แบบนั้น เขาเจ้าก็อยู่เบิดโตเด้ล่ะ นั่นแหละ ต้องได้กสิณคล่องแคล่วว่องไวในสมาบัติพร้อมเด้ มันธรรมดาเด้ กสิณ 10 สมาบัตินี่ เข้าไปในกสิณองค์ใดองค์หนึ่งได้ทั้งนั้นแหละ ยกจิตกายเบาก็เข้าสู่กสิณอากาศตั๊ว จากย่างไร้ร่างก็เข้ากสิณดินตั๊ว เอากสิณดินได้ไปหน้าน้ำ จากเหาะช้าหรือเร็วหยังก็เอากสิณอากาศตั๊ว นี่คือผู้ฝึกกสิณ สำเร็จฤทธิ์ด้วยกสิณ และอธิษฐานฤทธิ์เอาตั๊ว มันก็เข้าสู่ปุพพาพราฤทธิ์ได้ตั๊ว เว้าไปหลาย งงไปหลายเนาะ เว้านำหนังสือเนาะ เฮาก็เฮ็ดบ่เป็น เลยก็เว้าไปสวดมั่วไปเบิดนั่นแหละ แต่เฮ็ดเป็นก็หอแมงแล้วต่อบ้านนี่ วันอื่นสิได้กินข้าวบ่ล่ะ เพิ่นถึงว่าห้ามภิกษุเหาะอยู่ ก็บอกให้เณรมันเหาะอยู่ มันนั่งเฮ็ดบ่เป็นพวกห่านั่นก็เลย เพิ่นบ่ห้ามเณรเหาะแหม กูสิเอาเณรนะว่า มีในมีไว้ให้แหก เด้อ มึงบ่ได้จักองค์ พอแต่สั่นงึกงักงึกงักเข้า ตกใจแล้ว โอ้ย ฝ่ามือใส่กกหูจักบาด สั่นงึกงักงึกงักเข้าเด้ ตกใจแล้ว โอ้ย เนาะ วางแบบนี้ แบบนี้ แบบนี้ คุมหลายมันเลยสิกลายเป็นอยาก เลยปล่อยมัน ให้มันเป็นเอาเองซะ นั่นแหล้ว เพิ่นห้ามภิกษุเนาะ เหาะแหม เพิ่นบ่ห้ามเณรแหม เหาะได้ให้กูจักองค์จักอันนี่แหม กูสิเอา เล่นเลยสู วื่นวันวื่นวันโลดแหมเนาะ เว้าตลก แต่เอาจริงเด้ แต่มันได้อีหลีนะ เว้าตลกเด้ เอาจริง มันเฮ็ดได้อีหลีแท้แหม สูเฮ็ดหลวงพ่อเหาะนำแหน่ กูเฮ็ดเอาเองบ่เป็น ก็จะว่าจั่งซี้แหล้ว แล้วเพิ่นบ่ให้ไปหลงใหลในฤทธิ์ในเดช ฤทธิ์เดชซุมื้อนี้มีแต่ขี้ตั๋วเด้อ ขี้ตั๋วเบิดนั่นแหละ เอาเทียนมาจูดงองๆ แง่งๆ เป็นเลขนั่นเลขนี่ โอ้ย นี่แหละมันเสื่อม เห็นบ่ เสื่อมก็เสื่อมจากยอดโดยบุคคล บุคคลพาเสื่อม มันบ่มีของจริงได้ออกมาถ่ายทอด ก็เลยเอาของปลอม มันก็เลยเสื่อมไปนำกัน อย่าเข้าใจว่าคนทั้งหลายสิมาเคารพนับถือหมู่ภิกษุสงฆ์เด้อ เขาเข้ามาหาประโยชน์เท่านั้นแหละ น้อยเด้ คนที่เขามาหาธรรม หาความจริง หาทุกข์สมุทัยนิโรธของเจ้าของเอง หามรรคหาผลในตัวของเอง มันน้อยเด้ คนไทยก็เอาอย่างต่ำก็ 70 ล้านแล้ววะ มันมีพอล้านบ่เด้อใน 70 ล้านนี่ ว่าใจกลางศาสนาพุทธก็อยู่ในไทยแท้ๆ ก็เลย แม่นบ่ล่ะ มันมีพอล้านบ่นี่ บ่ได้มีพอเด้ คนที่ถึงพระรัตนตรัยแท้ๆ มันมีพอหมื่นบ่บาดนี้ ย่นลงออกมาโลดก็ พวกบวชแท้ๆ ก็ยังเอาหัวหมาหัวหยังไปสุมหัวเจ้าของเนาะ เห็นบ่ซั่น ลิงกับหมามันต่างกันอยู่บ่ แม่นบ่ล่ะ เดรัจฉานเหมือนกัน เสือกับหมามันต่างกันบ่ ประเภทเดียวกันอีก เห็นบ่ เสือเผ่น คือที่สักเฮ็ดหยังมันบ่เมื่อยแล่นบ่ เสือเผ่นเนาะ บางพวกก็สักขี้เกียมไปนะ โดนโดน ใส่ละบักลาย สักขี้เกียม โอ้ย บักห่า มันเป็นพี่น้องกันกับแกะ ลวงพ่อเจ้าคุณเอิ้นดีๆ ดอก กับแก้มาบ่โลด จักมันไปหากินนั่นแมลงทางใดล่ะ สักขี้เกียม ขี้เข็บแมงงอด สัก โอ้ ไปจั่งซั้นแล้ว แม่นบ่ล่ะ เสื่อมบ่ล่ะบาดนี้ แต่หมู่อันภิกษุสงฆ์บวชเข้ามาแล้วพากันเฮ็ดจั่งซั้น มันเสื่อมก็เสื่อมจากบุคคลพาเฮ็ดเด้ นั่นแหละ บาดนี้คนจั่งมักอันของปลอม คนบ่มักเด้ของจริง คนมักของปลอม มักของขี้ตั๋ว มักของตั๋ว ของต้ม ของหลอก ของลวงเด้ ฉันว่า โอ้ เจ้าคือโง่เฮงดีแท้ ยิ้มหัวมาโลด โอ้ย อีห่ามึงเอ้ย เขาติตั๋วเอาเงินมึง มึงยังบ่ได้รู้จักว่า ทำท่ากางฝ่ามือออก อุ้ย เส้นวาสนา ฝ่ามือกางกะบาด คนสิจับเงินจับทองได้ยิ้มเด้บัดนี้ งัดออกทีละเป็นพันเป็นพันพุ้นเนาะ จั่งซั้นแหล้ว กลับไปแล้วเพิ่นไปจ่มให้ลูกให้ผัวอยู่เฮือนพุ้น อันนั้นก็บ่มี นี่ก็บ่มี เขาย่องเอาเงินยังบ่รู้เรื่องหยังอีก เอ้ย เอานี่ไปถือเด้อ คู่บารมีว่ะ ไปแล้วบัดนี้ โตมันนั่นน่ะ คือบ่หาเอาเองเนาะ นั่นแหละ มีแต่ขี้ตั๋วซุมื้อนี้ เซาพากันหาความจริงโลด บ่มีผู้ใดเสกสรรดลบันดาลหยังผู้ใดได้ดอก แต่ของเฮ็ดเอาเองเบิด มันเสกได้ก็บ่สิไปเฮ็ดนาให้มันเมื่อยเฮ็ดหยัง ก็ให้พระเจ้าเฮ็ดนาให้กินก็ได้ตั๊ว เนาะ หิวน้ำเด้จั่งซี้ ก็สวดมนต์ออกร้องรัวๆ ให้พระเจ้าเอาน้ำมากินดู แล้วมันสิได้กินซะล่ะ มีแต่ย่างไปกินเอาเองตั๊ว ง่ายๆ ส่ำนี้หนึ่งแหม มันคิดบ่ออกอยู่ แต่ว่าป่วยจั่งซี้ ก็คือบ่ให้เขารักษา ก็สิให้มันป่วยเฮ็ดหยังเนาะ แต่มาคิดถึงแล้ว บ่หาแต่ป่วยดอก แล่นไปหาหมอเฮ็ดหยัง ส่วนตัว นั่นแหละ เป็นหยังพระพุทธเจ้าคือบ่เฮ็ดให้พระองค์เองแบบบ่ต้องเจ็บต้องปวดต้องป่วยเลยก็ได้ เพิ่นเฮ็ดได้เด้ บ่ต้องถึงเพิ่นก็ได้ ตั้งแต่เฮาเป็นอันนี้ เฮาก็ยังเฮ็ดได้ เฮาพิสูจน์ได้บ่แฮงแล้วว่าเฮาเฮ็ดได้ แต่ว่าเฮาบ่เฮ็ด เฮายอมรับธรรมชาติจั่งซั้นแหล้ว เฮ็ดได้หยังก็เฮ็ดเฉพาะเจ้าของหนึ่ง ไส้ติ่งแตก 16 มื้อมันก็ตายแล้วตั๊วปานนี่แหม มันคือบ่ตายซั้น ก็เอาอาศัยกำลังฌานนี่เด้ล่ะ เข้าไปสงบระงับมันไว้ บ่มันปวดแหม น้ำโต่งเลงเต็มหลังอยู่ตั๊ว มันกินอิหยังลงไป มันก็บ่ออกหม่องนี้เว้ย มันออกข้าง มันเปื่อยเบิดล่ะ น้ำเต็มนำหลัง จั่งซั้นแหละ ร่างกายมันบ่เป็นของเฮาเนาะ บังคับมันบ่ได้ แต่ว่าใจนั่นล่ะ เฮาบังคับ ฝึกฝนเอาตั๊ว เฮ็ดจั่งใดสิบ่สนใจตรงนี้ เฮ็ดจั่งใดสิเป็นแบบนี้ก็เฮ็ดเอา นั่นแหละ มันก็ระงับเวทนาได้อยู่เด้ล่ะ มันปวดหนักๆ เข้าฌานสี่ ตัดถิ่มเลย จักว่าล่ะ ตัดสัญญาเนี่ย เวทนาสิมาจากไส เบิดความรับรู้ล่ะ มันเบิดกำลังมัน มันก็ออกมาเอง แต่ถ้าคนชินแล้วน่ะ กำหนดได้นะ สิเข้าเท่าใดเท่าใดก็ว่าไป ก็คือพระองค์นั่นแหละ พระอิหยัง พาหิยะรุจิริยะนั่นแหละ เพิ่นบ่เฮ็ดหยังนำหมู่เด้นั่น เป็นผู้ชำนาญในฌานไปเลยเด้นั่นน่ะ บ่เฮ็ดหยัง หลวงพ่ออันนี้ ลาวเป็นลูกเศรษฐีสองเมืองเนาะ ราชคฤห์กับสาวัตถีเด้ซั่น ที่ว่าเขาผ่าเอาในท้องปลานั่นแหละ มันยาวอยู่ดอก คานเบาวะ จากแต่งงาน 16 ปีแล้วจนว่าฮอด 80 ปี เมียตายเบิดล่ะ แต่สิไปแต่งกับไผอีก ถ้ารุ่นนั้นน่ะเนาะ แล้วก็เลยบวช แล้วก็บรรลุธรรมคราวเดียวนึงเด้ล่ะ นั่นน่ะ ของเพิ่นมี เห็นบ่ สะสมนั่นน่ะ เมื่อบรรลุธรรมแล้วบ่เฮ็ดหยัง กูเข้าแต่ฌานอย่างเดียว ผ้าเปื่อยเบิด ผ้าเปื่อยแล้วออกมาเทื่อนึง กินข้าวเทื่อนึง เปลี่ยนผ้าเทื่อนึง ก็นั่งอยู่หั่นแหละ แต่พระพุทธเจ้าก็ยกให้เป็นความเลิศโดย เป็นผู้มีอภิญญาใหญ่เด้ พระองค์นี้ อภิญญาใหญ่ สามารถระลึกชาติได้ถึง 1 อสงไขยแสนกัป นี่เอิ้นอภิญญาใหญ่ ผู้ที่สองคือพระนางพิมพานั่นเอง ผู้ที่สามพระโมคคัลลา ผู้ที่สี่พระสารีบุตร นอกนั้นบ่มี อย่ามาตั๋ว ในนั้นตำราก็กล่าวไว้เท่านั้นนะ หาลางคนก็มาอ้างเจ้าของว่าเป็นอภิญญาใหญ่ ใหญ่แม่ มึงบอกเรื่องนั้น ผู้ฤาษีทัญญาใหญ่ที่แบบนั้น คือเขาอ้างพระศรีมาเกิดแล้ว เฮ้ย ศรีธัญญาเยอะแยะเนาะ นั่นแหละ หลายอย่างอยู่ดอกที่เฮาบ่เรียนรู้ บ่ศึกษา ที่สำคัญที่สุดก็คือเฮาบ่เป็นเอง ถ้าเฮาเป็นเอง เฮาฮู้เอาเอง มันสิเชื่อผู้ใด ก็เจ้าของก็ฮู้ก็เห็นก็เป็นอยู่แหม เห็นบ่ล่ะ คือบอกวิธีที่เขาถามว่าเฮ็ดจั่งใดเฮาสิมีเครื่องยืนยันว่าผู้นั้นตายแล้วไปสวรรค์หรือตกนรก ก็ฝึกเอาตั๊ว ฝึกทรงฌานเจริญฌาน หรือให้มันชำนาญในกสิณ 10 นั่นนะ เข้าสมาบัติ 8 เป็น มันก็ได้เบิดนั่นแหละ บ่บรรลุหยังมันก็เห็นได้เด้ บ่บรรลุหยังก็เห็นได้ แต่ว่าเจ้าอย่ามีความอยาก แต่เจ้ามีความอยากเมื่อไหร่ เจ้าก็เสื่อมเมื่อนั้น โลกิยฌานนี่ แค่มีความอยากติดนิดเดียว บ่เฮ็ดได้เลย บ่คือโลกุตระเด้ ฌานอันเดียวกัน แต่ว่าคนละจิต คนละอยากกับบ่อยาก เข้าใจบ่ เข้าสู่ฌานสมาบัติ 8 ได้เหมือนกัน รูปฌาน 4 อรูปฌาน 4 ได้เสมอกัน แต่ว่าผู้หนึ่งบ่เฮ็ด ความบ่อยาก ผู้หนึ่งเฮ็ดด้วยความอยาก มันเสื่อม เสื่อมคือมันเฮ็ดบ่ได้นั่นเอง คือมันมีความอยากเข้ามาตัด จั่งซั้นแหล้ว ก็พระเทวทัตเพิ่นก็ได้สมาบัติ 8 แสดงอิทธิปาฏิหาริย์ได้เบิดทุกอย่างเหมือนกันนั่นแหละ เพราะแต่มีจิตว่ากูอยากเป็นพระพุทธเจ้า แทนพระพุทธเจ้า เท่านั้นแหละ ย่างขึ้นเมือเลย ขนาดตอนมาเหาะมาเด้ทีแรก ทำจิตให้ว่างได้แล้ว เห็นบ่ นี่ ทรงฌานจิตเป็นหนึ่งเด้ เป็นอุเบกขาอยู่เด้ตอน แต่ก็อธิษฐานไว้ว่าสิไปหม่องนี้ก็ไป เข้าไปสู่หาอชาตศัตรู ดลบันดาลเอางูเกี่ยวเจ้าของเอง หัวเป็นไฟ โตเป็นงู อันนั้นนี่เกี่ยวเจ้าของ นั่นเห็นบ่ล่ะ คนเชื่ออิทธิปาฏิหาริย์ มันก็เชื่อตัวมันก็เว้าความนั้นความนี้ เอาไปย่องให้เขาฆ่าพ่อเจ้าของซ้ำ เจ้าของเองก็สิคุมฆ่าพระพุทธเจ้าซ้ำ เสื่อม เสื่อมตัวจากจิตนี่ เห็นบ่นี่ ความคิดนี่ เห็นบ่นี่ จั่งซั้นแล้ว บัดเมือคันย่างเมือ แต่ว่าคนมันได้เชื่อ ปักใจเชื่อไปแล้ว มันเห็นนำตาเนาะ เอ้า บัดย่างกลับวัด คือว่าเอาย่างอยู่นะ คือว่าเหาะเมือคือเก่าเนาะ นั่น เสื่อมจากมื้อนั้นมาเลย เห็นบ่ เฮ็ดหยังบ่ได้เลย ซั้นแหละ ขึ้นอยู่กับการวางจิต ผู้หนึ่งเฮ็ดด้วยความอยาก เสื่อมปุ๊บทันที ผู้หนึ่งบ่มีความอยาก เฮ็ดไปเลยเพื่อสงเคราะห์ คนละอย่างกัน แหละ พระปิ่นโทนเพิ่นบ่ได้เสื่อมเด้ เพิ่นเป็นโลกุตระ แต่ว่าธรรมดามันก็ผิดพลาด ผิดพลาดของมันมีโทษหยังดอก เพิ่นเฮ็ดนั่นนะ แต่พระพุทธเจ้าก็ เพิ่นมองการไกล ต่อไปนี่คนสิเคารพหรือบูชาเฉพาะอิทธิปาฏิหาริย์ บ่เคารพบ่บูชาตามความเป็นจริง ถ้าคนเคารพบูชาอิทธิปาฏิหาริย์ คนสิพึ่งพาตัวเองบ่เป็น สิอาศัยแต่ว่าถ้าผู้นั้นก่อน ถ้าผู้นี้ก่อน เข้าใจบ่ล่ะ สิเฮ็ดหยังจักอันจักอย่างต้องรอผู้อื่น เนาะ นี่แหละจั่งว่าเฮาฝึกทุกคนนั่นน่ะ ให้สละตนเองออกมาเบิ่งคักๆ กันน่ะ ผู้ใดขับรถบ่เป็น มาเรียนรู้มาขับเอาเอง ขับมันบ่เป็น มันสิง้อไผ เป็นมันก็ขี่ปึ้งไปโลดแล้วตั๊ว ถ้าผู้นั้นพาไป ถ้าผู้นี้พาไป สิไปถ้าเฮ็ดหยังแต่ของเป็นแหมเนาะ มีหยังก็ไปเองโลดแล้ว ถ้าพึ่งตนเองเนาะ เดี๋ยวฝึกหัดออกมาตั๊ว เฮ็ดหยังบ่เป็น เฮาก็สอนให้มันเป็น เป็นเอาเองแล้วก็เฮ็ดเอาเองตั๊ว แล้วสิไปถามไผถ้าไผ นี่คือจุดหมายของเพิ่น ให้เฮาพึ่งตนเอง กับความเป็นจริงเอง บ่ให้ไปพึ่งอิทธิปาฏิหาริย์ ซึ่งเป็นของหลอกลวง บัดนี้อิทธิปาฏิหาริย์มันก็กันตายบ่ได้แหม เนาะ กันตายได้อยู่บ่ล่ะ เอา เพิ่นทั้งเก่งตัวเพิ่นก็ตายบ่แฮงแล้วเด้ล่ะ เนี่ย เพิ่นก็เฮ็ดให้เบิ่งอยู่ เพิ่นให้เฮายอมรับธรรมชาติ บ่ฝืนธรรมชาติ ธรรมะกับธรรมชาติธรรมดานี่แหละ สิไปหยัง มีเกิด มีแก่ มีเจ็บ มีตาย มีเกิด มีดับ อย่าไปฝืนมัน แต่เพิ่นให้เฮาพึ่งตัวเอง จุดหมายนั่นน่ะ แต่ว่า โอ้ย ป่วยเด้ ถ้าผู้นั้นมาเป่าให้บ่ นั่นล่ะ บ่เฮ็ดเด้ล่ะ เพิ่นเฮ็ดอยู่ เพิ่นสงเคราะห์นางอีหยัง ที่เอาเนื้อน่องของเอง เนื้อบี้แข้ง เว้าง่ายๆ บ้านภาษาเฮา ปาดบี้แข้งแล้วของต้มซุปให้พระองค์นั้นกิน พระองค์นั้นมาจากตระกูลรากษส เป็นเผ่ามนุษย์กินคน ทำท่าไข้ บำเพ็ญเพียรบ่ได้ แต่ว่านางนี่เป็นโสดาบันติ โอ้ เฮ็ดจั่งใดน้อ พระคุณเจ้าเพิ่นบำเพ็ญบ่ได้ ก็เอาบี้แข้งเจ้าของก็ต้มเป็นน้ำซุปให้กิน แม่นบ่ล่ะ พุทธเจ้าก็เลยบัญญัติบ่ให้กินเนื้อมนุษย์ แต่สิเว้าแล้วก็คนทางประเทศไทยเฮานี่แหละ พระองค์นั้นก็ดี ที่หลงเหลืออยู่ในเผ่าซาไก่อยู่ประเทศไทยเฮาอยู่ภาคใต้นี่ นั่นแหละ พอไปแล้วว่าพระพุทธเจ้ามาประเทศไทย โอ้ คืออยู่เลยล่ะ บ่อาตมา อยู่เลยนั่นแหละ พระอรหันต์องค์แรกของประเทศไทยก็พระปุณณะอันเดียวกัน พระปุณณะ องค์ที่สองก็คาตระ พระฆ่าคนนั่น แต่ชื่อลาวจริงๆ บ่ได้ชื่อว่าจังซั่นดอก แล้วก็หมู่บริวารอีก 35,000 เป็นอรหันต์เบิดเด้ ที่แรกลาวเป็นโจรเด้ เป็นพวกไสยศาสตร์ จังซั่นแหละ แล้วนำไปนำพุทธเจ้า พุทธเจ้าว่า อย่ามา เจ้าเคยเฮ็ดอิหยังไว้ เจ้าต้องแก้ นี่ก็เลยแก้ บ่ไป บ่ได้น้อยเด้ล่ะ มันหังบ่มีในบันทึกในพระไตรปิฎกซื่อๆ เพิ่นก็เลยบ่กล้าเว้าปานใด เฮานี่เว้าแม่งโลดเด้ กูเป็นผู้ฮู้เอาเอง กูก็เว้าไปตามกูฝัน แต่ก็แล้วตัวเนาะ ฝัน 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 ก็หลวงปู่น้อยเพิ่นว่า บ่ได้ฝันแล้ว เอาอีหลีนี่แหล้ว มันออกตัวว่าฝันซื่อๆ มันจังแล้ว นี่ นั่นแหละ ถ้าอยากฮู้อิหยังก็ฝึกตนเองให้มันเป็นตัว ได้ฌานสี่ สมาบัติแปด แล้วก็ช่องคล่องแคล่วในกสิณ 10 อย่างนี่ มันก็ได้เบิดล่ะ สิเฮ็ดหยัง เจ้าสิไปโลกต่างดาวเจ้าก็ไปได้เด้อล่ะ คือพวกนักวิทยาศาสตร์เนาะ ยังมาสงสัยเรื่องต่างดาวอยู่ พระพุทธเจ้าเว้าไว้ตั้ง 2,000 กว่าปีพู้น มีจริงๆ มีแต่ผู้งามๆ พร้อม บ่ได้แม่นคือเขามาวาดไว้เฮ็ดตาบักใหญ่โตๆ แบบนั้นเด้ มันบ่เป็นแบบนั้น มีแต่ผู้งามๆ ผิวสีชมพู ผิวสีเขียวอ่อนจังซี่นะ หางบ่แม่นเขียวแบบเขาเข้าใจเด้ คือผิวสีแทนเป็นจังซี่นะ พวกเขามันผิวดำแดงดอก นั่นแล้ว แต่จะฮู้จะเห็นก็ฝึกให้มันเป็นตัว ได้กสิณ 10 มันก็ไปได้เบิดนั่นแหละ ภาษาใกล้ๆ หนึ่ง หายใจเดียวหนึ่งเด้ล่ะ เนาะ ไหวมันบ่ได้ไปแม่งเด้ ซ้ำสาฝันนี่ไปนี่ ไปแม่งอีหลีนี่ก็ได้เด้ล่ะ จังซั่นแหล้ว มันเฮ็ดได้เบิดนั่นแหละ แต่ว่ามันก็ตายเบิดแล้วล่ะ ไปก็ได้ อย่าไปสะออนแนวจังซั่นเถาะ ให้จ่อเข้ามาให้เห็นความคิดเจ้าของนี่ ตอนนี้เฮากำลังยึดติดกับสิ่งใด ยึดมั่นกับสิ่งใด เฮาสิเป็นทุกข์กับสิ่งนั้น จักว่าล่ะ ก็เลยว่าให้ทุกคนฝึกหัด ตั้งอารมณ์ให้มันเป็นหนึ่ง ทรงฌานเจริญฌานโดยอานาปานสติ เอาฌานที่หนึ่ง ที่สอง ที่สาม ที่สี่นี่เป็นเครื่องอยู่ ผู้ถนัดในหนึ่ง บ่ทันได้เป็นก็เอาตามหนึ่ง เอาตามสอง เอาตามสาม ผู้เป็นแล้วก็เอาตามสี่ก็แล้วแต่ แต่ออกสี่มาแล้วอย่าปล่อยมันถิ่ม พิจารณาเรื่องใดเรื่องหนึ่ง ทะลุเบิดนั่นแหละ ทะลุปรุโปร่งทั้งเบิดนั่นแหละ มันมีกำลังมากอยู่ ถึงเฮาสิบ่นิยม คนมันสิไปบืนใส่ตัวสุดมันโพด เฮาก็เลยอยากเอาแค่หนึ่งสอง หนึ่งสอง หนึ่งสองไปเรื่อยเด้อนะ สร้างกำลังมันซะก่อน ห่วย ฌานเดียวมันก็บรรลุได้ดอก ว่าหาเท่านั้นดอก บางหมู่เหล่าหั่นบ่มีฌานมีเชิญตั้งตัว ยืนฟังอยู่ทางอื่นบรรลุอรหันต์นั่นนี่แหม เนาะ นั่นแหละเอิ้นว่าทำความเห็นให้ตรง มีความเห็นตรง ไม่ขัด ไม่แย้ง ไม่งัดง้าง ความเห็นตรงกับสิ่งที่พระพุทธเจ้าแสดง ชีวิตจริงของตนเอง เข้าใจบ่นี่ พุทธเจ้าแสดงชีวิตจริงของตนเอง บ่มีข้อขัดแย้งขัดง้างแม้แต่เพียงนิดหนึ่งน้อยหนึ่ง เกิดความรู้สึกโล่งออกมาเลย ต่อมาก็สิเอาหยังมาเป็นเครื่องยืนยันว่าเป็นอรหันต์ อารมณ์บ่มี เพิ่นเลยเว้าในอันว่า ในมงคล 38 เฮาจับตัวนี้ขึ้นมาเทียบ จิตที่ถูกโลกธรรมกระทบแล้วจะไม่หวั่นไหว จิตกับผู้รู้ ผู้รู้กับจิตก็เหมือนกัน อันเดียวกัน ไผสิด่า มันก็บ่คิด เลยบ่หวั่นไหว ไผสิย้อง มันก็บ่คิด มันก็บ่หวั่นไหว เพราะว่าหวั่นไหวคือคิดคล้อยตาม แล้วก็เกิดอารมณ์ นินทา สรรเสริญ สุข ทุกข์ ได้มาเสียไป ธรรมดา ความรู้สึกพอใจและบ่พอใจบ่มี นี่เครื่องยืนยันเจ้าของเด้อ ชาติสิ้นแล้วพรหมจรรย์ได้อยู่จบแล้วนั่นน่ะ บัดนี้ไม่มีภพอีก เจ้าของที่รู้ขึ้นมาแล้ว เจ้าของ สิผู้ใดไปรู้ เฮาก็ว่าแต่พระพุทธเจ้าตัวรู้อยู่ผู้เดียว แต่เฮายังบ่รู้เนาะ ก็ยังว่าบ่แม่นความรู้สึกเขา เรื่องของผู้อื่นเฮาบ่ฮู้ปานใดดอก ก็อุปมาไว้หรือเว้ายกขึ้นมาเพื่อเกิดกำลังใจมั่งซื่อๆ หรือให้เป็นแนวทางมั่งซื่อๆ เฮาก็รู้แต่ตัวเฮานี่แหละ มันมีหยังไผสิมารู้ดีเท่ากับตัวตัวเองเดี๋ยวนี้ แม่นบ่ล่ะ กูรู้เบิดนั่นแหละ ขี้ตั๋วเบิดนั่นแหละ เฮาก็ว่า แต่ว่ากูรู้เบิดนั่นคือมึงบ่รู้หยังจักอย่าง แม่นว่าซั่น รู้ในลมหายใจนี่แหละ รู้ตัวเองมันจึงจะรู้ได้ แต่ว่าผู้รู้จริงๆ เขาบ่ค่อยเว้าดอก เนาะ คือเพิ่นเว้าไว้นะ ผู้รู้ไม่พูด ผู้พูดไม่รู้ แต่ว่าเฮาเว้าลึกเข้าไปอีก ผู้คิดไม่รู้ ผู้รู้ไม่คิด เด้อ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ